Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုံးလေးတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မနိတေလာဝင်ကဘာကွန်ရက်ဆိုတဲ့စိတ်ဝင်စားပွဲကိုထုံးလေးတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။တောင်ရင်ပြင်ပေါ်မှာမြို့နှင်းတွေဟာဖောင်းထားလျက်ရှိတယ်။ခါတိုင်းလေနေ့နေ့တပွဲပွဲကြတော့လေဒီကနေ့မှပုံပုံများပြားတရားရှိနေတာ။မနက်စောစောချိန်လို့ရာသီဥတုဧရအတွက်တောင်ပေါ်မှာလူသားလူလာမရှိသလောက်ရှင်နေတယ်။အဲဒီချိန်မှာဝိရိယကောင်းလာသူလူရဲတယောက်ကတောင်ပေါ်ရောက်နေတာတခြားသူမဟုတ်ဖြစ်နေထမန်သီရွာမှနေမောင်သာဖြစ်ပြီးနေမောင်ဟာအသက်20ကျော်အရွယ်ခန့်ရှိပြီးခန္ဓာကိုယ်ကြံ့ခိုင်တန်ဆွမ်းနေသူနေမောင်ဟာထမန်သီရွာမှမွေးပြီးတော့ကြည်ပြင်းခဲ့တဲ့အတွက်ငယ်ရွယ်စဉ်ကလေးကတောတောင်နဲ့မကင်လာပြီးသူကတောတောင်မာယာရီနဲ့လျှို့ဝှက်ချက်တွေကိုသင်ချပြသပေးခဲ့တဲ့ဆရာမဝိုင်းရမုတ်စိုးကြီးဦးမွန်ထော်သာဖြစ်ပြီးတယ်။ဦးမွန်ထော်ကတာရဲတရိတ်ဆန်တွေရဲ့ဓလေ့စရိုက်တွေနဲ့ရာတီနဲ့ရှန်နဲ့ပြောင်းလဲမှုတွေကိုသင်ချပေးအောင်မကတဘာဝအန်နီရီကိုလည်းသင်ချပေးခဲ့တယ်။နေမဟာမနက်လဲစားချိန်ကလေးကစာရာမေတီတောင်ရင်ပြင်ပေါ်ကိုရောက်ရှိနေပြီးဝါတော်တွေရှိတဲ့ရှော့တစ်ခုတွင်ကိုဥတီပြီးတော့သွားနေတယ်။ဝါတော့နဲ့မနီမွေရောက်တဲ့အခါတွန်းအောင်မှလိုက်လာတဲ့ခြေတံလိုလိုကြားတဲ့အတွက်ရက်ပြီးတော့နာဆွင့်ကြည့်လိုက်တယ်။သူရန်လိုက်တဲ့အခါနောက်ဘက်မှခြေတံလေးပြောင်းသွားတယ်။ရှိုးတကြောမှဝေယုံတော်ကရှိနေတာ။နေမောင်တော်ဆက်ကိုမဝင်ခင်အရေးချိတ်ကိုအခဲခဲကြည့်လိုက်တယ်။တစ်ချက်ပြုံးလိုက်ပြီးကြောမှလဲထားတဲ့မြှာဘူးတွင်ကနေညားတဲ့တစ်ချောင်းကိုထွက်ယူလိုက်တယ်။ဆော့ဆော့ငါးနောက်ကခြေရာခံပြီးလိုက်လာတယ်။အခုရှိရနေကြုံဆောင်နေပြန်ပြီ။ပေနေစီတဲ့တတ္တဝါတော့တွေးကြပြီပေါ့။ဒီလိုစိတ်ထဲမှာကြိတ်ပြီးတော့ရေယွန်းလိုက်တယ်။ဒီခိုင်မှာတော်ရင်တနေရကမင်းကလေးတယောက်ရဲ့စူစူဝါအော်တန်ကြားလိုက်တယ်။အော်တန်ကသူ့ရှိရာနဲ့မဝေးလာပြီ။အဲရီတန်ချောင်းနေမောင်ကအတန်ကြားရဘက်ကိုပြေးသွားလိုက်တယ်။အသက်20အရွယ်ခန့်ရှိတဲ့အမျိုးသမီးတယောက်ကိုမြေတိုင်ဝဝင်ကြီးတကောင်ကတိုက်ခိုက်ရန်ဟန့်ပြနေတာကိုလက်မြင်လိုက်ရကျန်တာဖြစ်ပြီ။နေမောင်ထရေထူထူစဉ်းစားမိတော့ပဲရှေ့ကိုတိုးသွားပြီးမုတ်ဆိုးဒူးထောက်ထိုင်ကမြားတက်ပြီးတော့ဝဝင်ရဲ့ရင်အောင်ကိုထိအောင်ပြတယ်။အကွာဝေးကပေး20ကျော်ခန့်ရှိတဲ့အတွက်ပြမကမလွဲပြီ။မြားစိတ်ကတန်တန်အစိတ်သုံးထားတဲ့အတွက်ဝဝုံကချက်ချင်းလဲကြမသွားပြီ။အမျိုးသမီးကိုရံမှုရံဟန့်ပြနေရကနေနောက်ထပ်ရောက်လာတဲ့နေမောင်ကိုမြင်တွေ့သွားတယ်။နေမောင်ကတဆွေးကုံမြားစိတ်ကိုသုံးထားတဲ့မြားရံကိုထုတ်ကထပ်ပြက်လေတော့တယ်။ဒီတစ်ချိန်သုံးတဲ့မြားစိတ်ကပြင်းတဲ့အတွက်ထိလိုက်တာနဲ့နောက်ကိုအနှဲငယ်ရိုင်းကရက်သွားလေတော့တယ်။နေမောင်ကဝဝုံကိုအာယုံဆိုင်နေစမှာပဲဆော့ဆော့မိန်ကလေးကတောတွင်းကိုလက်ကနေပြေးဝင်သွားတာ။နေမောင်ကအဲ့ဒီနေရာကိုရှောက်သွားစမှာတော်ရဲမှကြာဟိတန်ထွက်လာတယ်။နင်းနေတော့အံ့ဩသွားတယ်။နေမောင်ကအဲ့ဒီနေရာကိုရှောက်သွားစမှာတော်ရဲကနေကြာဟိတန်ထွက်လာတယ်။နင်းနေတော့အံ့ဩသွားတယ်။သူဟာထမန်တီရွာသားတရားမလို့လူအောင်နေကြားသွင်ပြောင်းနိုင်တဲ့ဒလိစန်းတွေကိုကြာဘူးနာဝါရှိတယ်။ဒုစိကမူလက်တွေ့တော့မမြင်ဘူးသေးပြီ။အခုဆော့ဆော့အမြင်တွေ့လဲရတဲ့မိန်းကလေးမှလူအောင်နေကြားသွင်ပြောင်းသွားလျော်သလား။လူအားပဲကြားသွင်ပြောင်းတည်ဖြစ်စေကြားဆက်ပဲရောက်လာတည်ဖြစ်စေဘလိုပဲဖြစ်ဖြစ်တောရင်းမှာကြားတကောင်နဲ့ရင်ဆိုင်တွေ့ရတဲ့အဖြစ်မှာကောင်းတဲ့အချိန်တော့မဟုတ်ပြီဒါကြောင့်အတန်ကြားရဘက်ကိုလေးနဲ့များကိုချိန်ရထားလိုက်တယ်နောက်တကောင်ထပ်ထွက်လာတော့လေငါ့အတွက်မြားတစ်ချောင်းထပ်သုံးရအောင်ပြဘာမှမရှိပါဘူးနေမောင်ကကြားကိုမြားနဲ့ချိန်ထားတော့လေမပြတ်သေးပဲနဲ့တောရင်းမှာစီထားရတယ်နေမောင်တက်တန်တစ်ချောင်းမှာတောနဲ့အတွင်မှာလူနဲ့ရင်ဆိုင်တိုးပြီးတော့မှနောက်ကျောင်းပြန်လှည့်သွားတဲ့တောကောင်မျိုးဒီတစ်ချိန်သာတွေ့ဘူးတော့ဦးတန်တခြားပေါ်ထွက်လာပြီးရနာမှာကြားကဝဝနဲ့တန်ပေးပြီးတောရဲကိုပြန်ဝင်သွားတဲ့အတွက်ကြောင့်သာဖြစ်ပြီးနေမောင်မှာဝဝဝင်တရေထုတ်ကြီးကိုမနိုင်မနေထန်လာပြီးတောဆက်တနေရာရောက်တဲ့အခါတောဆက်မှာထိုင်နေတဲ့အဖိုးတယောက်နဲ့တွေ့ရတယ်။နေမောင်ကဗေးကင်ထားတဲ့အဖိုးကိုမြင်တွေ့တဲ့အတွက်သွေးတန်ရေးရေးဖြစ်နေတဲ့သူ့အဖြစ်ကိုကြည့်ပြီးရှက်ရွံ့သလိုဖြစ်သွားတဲ့အတွက်တနေရာမှာလှည့်သွားရန်ဟန်ပြန်လိုက်တယ်။ဒါလို့စိတ်ကူးလိုက်အောင်ပဲရှိသေးတယ်။အဖိုးကသူ့ကိုပြုံးပြပြီးတော့လှမ်းနှုတ်ဆက်တယ်။ငါမြေတောင်ပေါ်ကပြန်လာတာလား။အတော်လေးမောလာပုံရတယ်။နားပါအောင်လားကွ။ဟုတ်ဟုတ်ကဲ့။ငါမင်းမရေလေးတစ်ပေါက်လာပါလာရင်တောက်ပြရစေ။ဟုတ်ဟုတ်ကဲ့ပါပါရယ်။ရေဘူးထဲမှာသွေးဆက်တွေဝင်နေရတဲ့ထင်တယ်။နေရနေတာပဲ။ဟမ်။အားနိုင်တာပါရယ်။ကျွန်တော်မသိလို့ပြေးမိတာပါ။ရပါနေကွ။ငါမင်းလောက်ကတတ္တဝါကြီးအတက်ကိုတန်ရတဲ့အလုံးဆိုတော့သွေးနဲ့ဖဲကင်းမှမလဲ။ကျွန်တော်တို့ကစင်းရပါတယ်ဗျာ။ဒါကြောင့်တွန်းလိုက်တဲ့အလုံးကိုလုံးရပါတယ်။တွန်းလိုက်တဲ့အလုံးလို့တော့မှဒေါက်တာရိတ်ဆန်တွေနဲ့အသက်ချမ်းလူရတဲ့အခါသူတို့အသက်ကိုလည်းတက်တန်တက်ရပါတယ်။တကယ်တော့မင်းကတော်တဲ့တောင်နဲ့တွားရဲဆိုတာဝမ်းစာအတွက်ပဲမဟုတ်ဘူးလား။မှန်ပါတယ်ဗျ။ဝမ်းစာရှာရဲဆိုရင်တော်ရင်မှာဒေါက်တာရိတ်ဆန်တွေကြီးရှိရမှာမဟုတ်တာခွဲ။ဒေါက်ရိတ်ဆန်တွေထပ်ပို့ပြီးတော့တန်ဖိုးရှိတဲ့အသေးအရွယ်အမြင့်အဥတွေအများကြီးရှိတာပဲ။ဓာတ်ထပ်ပို့ပြီးတော့ကန်ကောင်းရင်ကြောက်စိမ့်တွေ
แต่ถ้าเจ้าเมียยันนารีสุราดีดอดีดาวนี่เรามาอันยาเจชิดาเวมหาบุลาหวังเว้นเด็กเขาเนี่ยตีเจสุราไม่ใช่อุปลายตลองจ้าเราแต่โมชิดามาหาดากวยถ้าแกรู้ตาตากรรมตาเพศเสียเนี่ยเสียหูชามิสุยอะคุณลูกสุยเจ้าจามุรีเป็นชิบารมเลยกวยแต่เรื่องนี้เลยตัวลูกอัตโนกรรมตาผู้สุราเตียนลูกเป็นมาลาบิโยชามุบารมเลยจอยเด็กเขาเนี่ยมาที่ยังอัตโนเนี่ยตัวเขาเนี่ยเป็นเรื่องงามมาชามิบิวชามาอูอะไรแบบเช่นนี้เลยปะ ลูกเอ๋พี่เอ๋ตัวเรศแม่พี่เอ๋มันมีอะไรสักอย่างแต่เส้นพี่ปองนี่เสียสักวันหนึ่งสิเลยอากูตัวเลี้ยงอากูตัวสักวันหนึ่งทันเองปีเนี่ยตาเลี้ยงเนี่ยตาสักวันอาทันเองนะเว้ยที่สักวันนี้ลูกเรียกแต่แม่เนี่ยสิเนี่ยมันมีอะไรไหมตัวเรศนี่ยังมีอะไรแต่บ้าว่าอย่างตีจ่าเลยที่รอตัวเราก็ยังมุ่งมั่นลุล่ายปองดันปองวารีพี่จะน่าพี่อะไรมันรู้ตายเองเชื่อมูใจใครอะไรรู้อะไรเข้าไปเลยปะ ฉันตัวมาเข้าใจตัวลายเย่ที่เสียเลยไม่รู้ป้องเสียเลยไม่รู้ฉันตัวได้ขยันอะไรไม่ใช่หรอแต่รู้ไปตัวว่าได้อีสิสิในตัวจานาบ้าเบ้จอยยังตัวเรศมีอาตัวเราเก่าหนึ่งเนี่ยตัวดูแลนี่เลยฉันมุ่งเจ้าว่าอู้ไอ้หนามนี่ตาสักวันเช้าไม่งามเย่ลูกที่ยังมาใส่เสื้อกางเกงเสื้อผ้าปลอมอะไรกูยังเนี่ยอันนั้นตาสุราชีเลยแต่เราสบิร์นี่มั่งเอาเชื่อเลี้ยบยาวเลยหรอเร่จังใจพ่อมามีเนื้อหนุ่ยผ้าทาเลชินี่เลย ตอนเจ้าพ่อมาเราชาติอุดมตายานี่ด่าทำไมตีว่าจีมาลู่ตรงยาวดูสารามีที่ดาวมาจันนารีแต่เราตรงยาวสโลทำไมตีว่ามาพิจารีเมื่อเจ้าเอามาตาเสนอตรงยาวอามางาเราครูได้ใช่ไหมแต่ชาติกลางไรด่านี่มาดูบีอันนี้เลยเต็มมียาวเนี่ยงูยามยาเร็วเงาแต่เราตรงยาวก็ครูไล่ลิชิจารีแต่เราตรงยาวมาตีว่าเรื่องอะไรตัวรีจ้วยบ่จ้วยไปดีเลยพิจารีแต่เราสู้บ่สู้ไปดีเลยพิจารีเมื่อเจ้า อากูจะเล่าที่ดาวมามาทุกสัปดาห์เนี่ยตอนนี้ทุกคนชนิดละไม่จำไม่ละบาดเรียนเอาแต่ชอบตีลานเองไม่เกลียดอากูเอริดาวมามาด้วยด้วยนี่อะไรเลยทำไมแม่ตู้น่าไหลตัวนี่จ้าใกล้แข็งลุตีจ้าเลยตัวนี้ไม่มาจำไม่อยู่ละดาวป่าสันเดลทำยูริยาอียาดูยามาเลยชิเกราเวลีอีลูกอันนี้จ้าลุมิโอพิจารณามาสามโมกว่าทำไมแม่เอริเมกเลียจ้ามามาพาลุงนี่อะไรงาเป็ดที่มาเลยฮะไม่ตีเจนตาเซอตาไม่เจนตาเซไม่เอาตีละ จ้าเราจำไม่ได้ทำไมแม่งานเล็กติดติดชะชะรอเพื่อที่มาเลยทำไมแม่ตัวเรตเอาเนี่ยมาสู้รอเอเนียเรียเนี่ยน่ะมาชื่นี่มาสู้รอตีท้ายน้องมาเอาไปเลยแต่หลังเล่าจำในสมานี่กว่าจู่ว่าต้องยาวตามไปน้าวิโยที่เตะเสียงใหญ่เลยปาราไปเลยที่เตะเสียงเทียนวารอเป็นตัววามิวมาขนาดมูจ้าทารอกูโตเป๋ไปกูตัวจ้ามาเลยเดี๋ยวนี้ตัวแม่ส่วนใหญ่ยาวไปต่างจอยสูเรมาวารอเรื่อยๆก็ดูเรียนยันรู้เปล่าเดี๋ยวเตะใจจ้าระ อะคุณลงลาตาเรียดีมาที่เขาไม่สนใจเดเอริยาในตัวสาวนาโบไล่ไม่ใช่เราละตาเขาสุราไล่ชาลาเธอทายสาวนาโบวิโยอัดดิมยันเอกว่าเกิดทับเพียงเล็กตัวจาราโบแต่เราเปลี่ยนสูตรได้ไหมกะเจ้าแม่เดนิยามาชีเร่วาดอชิอาโกจะเคจังลีโรเร่แต่เราต้องยาวตั้งเป็นอาโกยาวดอต้องยืนยันจะคุณเอาอามังยี่ตุยพงษ์นันสวาบิโยเนบีเอซิมังกะจวะเฮ้งาซิมังกงเนี่ยเพื่อเรียกยาทาเร่ในงานจ้าพี่เอเยตลองปาลาเร่ ฉันจะเลยตั้งใจยังเลยจังมามาเอาเล่าเพื่อยังเลยลงมาอายะมาตั้งแต่มุ่งเทนเนาะตาเสียงเลยกว่าแต่เราอินเนี่ยใช่ไหมอายะลิมามาเต้าไทยอายุก็ยังแค่มาบอกมัวมาเต้าจ้าบุเบอีจีดามาจ่อไม่อยู่ละเลยอายะเป็นยังเป็นมาเลยเท่าเลยกว่าฮะในงานจ้าอายะปะละก้าวหน้าบอกว่าแต่เราเบียวกาวันเสาร์ก็เที่ยวเทปียงอายะเทลีเดย์ที่เดาอนามาอาศัยในชีนี่ยี่เกลี่ยกูอยู่อายะเที่ยวเทปียงเต้าใจ ลูกต้องยาวการอายะเชิงจังอันนี้เงียบมิวจะพิวเนบีเอริคัยมาต้องเจ้าพ่อมาได้ยุ่ยสั่นอะไรแต่ว่านักเอาเงาแล้วมีอะไรอะไรด้วยมูโซต้องยาวตัวมาไม่มีตัวมาปลายแล้วนะดิวอาเซนได้กาวอยู่ไรเจ้มาแล้วมาแกยาวตัวมาสั่นอะไรแต่ว่ามากระโดดเข้าเพียงแต่ยาเรด้วยวันต่างต้องเลยเป็นเงินเก่าเนี่ยดูเลยมังคลกุเพียวยันอาเต้นยังไรเจ้ใช่ไหมกระโดดเข้ามาแต่ส่งเด็กกูอันนั้นยังไรเปล่ามิวเนี่ยนักกูพิจารณาเลยว่ายังรอดึงเงาเงินเบียดตัวลีรอ
Belupsiniale, ngarutiniya masih naud terusaniya tini dulube, anak syarat kuguro sini binetane. Eri cimawe, membiu ye tanya le tercendang ujalai de. Tercend suda mala, hode, tasen biore tamu ma mengli dia duri sura tanya la. Mahunai mau, dece nyoma tamu pemimpin nyoma betelane muamu, mahu kamalo yo, do docangi binetude. Dobe caw caw dobe mama, mama caw siamlo, lajane kau lawasi. Thế thế xây nè ạ đuôi bè lì. Bà lâu đã lì,
เงาจะว่ามีอาวุธเรามีอาจจะเข้าทั่วอยู่ไปเจงเงยเนี่ยเป็นไรเด้นานาบาวารีมาเก้าสุวารีอยู่เปียเดียวเจงเงยเนี่ยเป็นไงอธิมขันไหนมูลบอยทันใจจาวมามาหูตาเรื่องมันในสามานีกว่าเฮ้อาจารย์ดูรูปเยอะจ้าหูมาโต๊ะสักการ์ไม่มาเดียวทั่วลาบีเมื่อเลี้ยวเท่าทั่วลาบีเนี่ยค่ะต้องยาวตาเป็นสัตว์หางตาเนี่ยจะอ่านจบ อ่านบ่เฉยตัวเราอ่านไปในตาสีนัวดูเลยก็มองเสียดมีอยากจะเด็กขามางาจะว่าด่าลีเดเฮ้ยอันนี้เป็นจานเอ๋จะเกลือลูกเช่นนี้แต่อันมุปันนี่เลี้ยงไหมงาตัวจีไหมให้กางาจ๊ออันนี้ไม่ลงแน่นอนจะเกลือมะก้าวสวาเช่นนี้แค่ไหนไหมไม่เอาไปอุตามาเลยน้าพ่อวิญญาณดอริอุตาไปอยู่สัมพันธ์ไหมถ้ามาจูดว่าสายอากาศจะลงมุสิกยาสุรับเช่นมาบ่ ขณะจ่ายค่าเมงเกลียบเช่นนี้วิญญาณดอดึงอบยังเว็บเบียดดาวดูเลยแต่สัตย์เทมาเป็นลูดียังเยสุสุว่าอดันเดชะปอดทะลังลีดอเรย์อังเบเนตาเซโนที่ยังยันนาที่ยังจีไลเดแต่เราจ้าลายยาเรอตามาอันมีอุตมีที่ยังอดันเอามาเฮาเบย์มาจากเงี้ยเนมองในจารยานีแต่นั่นจะคูปยันทะลังเรย์ซอสว่าดูเลยเด็กกูร้องจ้าจีงั้นจอมาจ้าเป็นสัตย์เทมาอดันเปียงในเบย์อังเบเนตาเซโนก็ดูเลยเนจิงอาเปียนเปียนไลดานี จ้ากับแม่เดชพีงั้นจอลังหูไกลเฉลี่ยนี้จอดึงหูวิญญาณเปียกเวดตาลีดอเรย์โมโซเนียมาดูเลยกูการเลียดานี้งานพิโรจัยเคอีโรราวถ้ามันดีสุดเลยยานเมกูจ้าอย่างนี้ถ้ามันจ้าสุดเลยนั่นไม่ได้บาดเจ็บลูดิมยาลีเดย์ถ้ามันดีว่าฮะเชื่อเส้นสักเลยก็อีจันตายาเรย์ยานเจตุยามเช็คเคตลอดเลยอะคุณตลอดมารอจ้าอย่างที่เลี้ยงปุยาแต่เรนตะคุจ้าจ้าอย่างลงจ้าลงนี่เดย์เอริตเรมาตะชามหูปาจีจ้ามามาตลกาวจอเรมาตลกาว ลาบานเองเมื่อเลี้ยงในจุบีจุบีเนี่ยตัวร้ายจ้าสวยขยายไปเรื่อยๆเลยทีนี้ถ้าจ้าชาลูจีอุทานพูดเสียงอ่ะจ้ามองจะได้ตัวเดียวขอบีอาจจะจ้ามีอะไรเขาเดินสไลด์ไอ้ยาเจ้าตัวยามาชิเกะบุรีสุรีตั้มจ้าสุราอะคือซาลาเมติดาวจะจ้ามาตะเกะกูชินยาบีเมื่อเลี้ยงก็จุบีไปวิสุยตัวดอนเรียบยังวันตอนเรามาจ้าวดอนยาจ้าเราก็ทลายราเวลีจะไม่แม้จะคุณเราทุสันเอง เซนเนียเซลชาลูรีส่วนเองอันนั้นใช่ไหมพี่อยู่ตัวเองสั่นอยู่หลายหลังตั้งใจดูดีเอริเมกลิวน่าจะบอกจะซีดูดีอ่ะเนาะจ้าสามีดูราเวลีจะเล่าว่างั้นเจ้าต้องยาวเจ้าบอกแต่ตอนนั้นยาวแบบจีเอริเมกลิวดูดีอ่ะเนี่ยงั้นเจ้าจ้าสวยแข็งราเวลีเอาแบบในตาสีน้ำยันยันด้วยจ้าราเวลีแต่เราไม่จีบาลาสไลด์จีด้วยยาลูจีอุทานพงเชงอ่ะเอาแบบในตาสีนกูอภิเษกงูไม่จีเลยเอาแบบงั้นอาจารย์งูเปลี่ยนลีดอเลยงั้นเดี๋ยวพี่ว่าไม่ส่ว
ตัวเมย์อาเชียจะคุ้มตียาตีเวมาจอบตัวเองเดียวเทนี่เอาเทไอเยสส่งไปรอมาตัวจานี่ตรีบียาทำไปรอตัวจ้าอะไรออกมาจะลองเมนูควาระใส่ชาวาสไลตัวจ้าที่เจ้าเนี่ยไปเลยเด็ดตัวเองเลยมาเก้ามูอามูลาบันนี่เมย์ที่ตรีงงมาเจ้าจ้าสิเนจ่ายละจ้าวาสไลเก๋ๆจับเส้นเลยเจียนจ้าไปรอขนาดจ้าเราเอเนมาตมีเพียดูโซตีรีทรานารีอภิพักใครยาบีเอ๊ะชาทากิตมี อภิสาสว่าอยากดูอยากได้อยู่ขอบีว่าพาไปรอเลยอุทานพงเชงาสีแดงโอชาบีและพี่เด็กแก่เงยเทียนเอะอาจารย์ส่งโอปยอบยานายเจ้หืมจ้าพี่ตั้มจ้าสุราบยานปนียาปนอแต่รู้แล้วอาจารย์พี่นายที่บ่าวตั้มเย่ทำไมแม่โจมมาอันนี้ตั้มเดียวด้วยด้วยนี่อะไรสุราหรอเดาสั่นเจดีนานาภาวะเรียลุยังสาวนายว่าพี่นายมูลาพี่นายนาเบ่โหโหกระมังตุยเอาในบาริยาวยามมาลุยังสาวนามพี่นายมูลา จ้าเล็บเช่นไหนนะเว้ยนับไปตัววันเราตั้มเย่ตั้มเช่นไหนอารมณ์เช่นไหนนะเว้ยเอ๊ะแบบเช่นไหนนะตะคุณเราตั้มเอริสเซกุยเนี่ยเล็ดด้วยเช่นไหนจู่มาดูสุราเวลีโอ้พี่อะไรไอ้หลบยอกาโซตีวิกาพากันเพื่อดูอนามาทาตัวลีโรเลยอุทานพงเชงะแล้วพี่จังกว่ากูเก้าอยู่แต่ใจต่างยังเนี่ยตัววันจะหาสวาบยองนี่ละทำไมดีวะฮะเจเนียกับบามาเดชเชบีตัวยี่ลายเลโกตียาเดจ้า สักครั้งเท่าตันยาเพื่อดานเองยี่ยาวเวกงเตปวยซารีเว้นท่าตัวลานยาเรียบเชบีเลยอะคุเลอุบาสกังสังเนอเพื่อจะเพื่อทำไมตีมาโกยาลาบีแต่ว่าห้องเล่นปากานีซาดาลาจ้าเจนเพียบีอ๋อชวนโกยาตานีชวนลูจีอุทานพงเชงเองอตัวจารีอุทานพงเชงเนี่ยมาชวนเลยไปมาชื่นดาแต่รู้กุมยันอุทานพงเชงอ่ะเอ้ากาทลาบีอ๋อสิจูเลยฮะอุบาสรูบาลาดาจ้าบี อุทานพงเชงอ๋อจำมาอีกครั้งนี่ละก้ามาเรียบยาเชียร์อยู่อาลูดีลงยันเนี่ยจำมาอีกครั้งนี่รู้อะไรเลยฮะอุทานพงเชงเจ้าตัวมันในกาลาในรามาดูรอบาลา
อาคารในมานอกจากสวยหรืออุจจาระแต่ยังจะด้วยอุกางในยานี่ละมันนี่เราว่าละเข้าใจยากเจ้าก็อาจจะอยู่ยานอะไรสวยไหมเจ้าต้องในมาตัวใหญ่แต่พี่เราไม่ได้ในมือยาเจ้าได้ยังเลยต่างกันเจ้าก็มาไม่ใหญ่แต่พี่เราเจนน่าจะมาเข้าปุ๊บถ้าจะอาคุลามยานี่ยานี่อาบอบยาอืมอุดาพูดเสียงอาจจะอยู่จีเอตาสวยไหมและส่วนงานมาจากที่เราเจ้าเรียนวันไหนเจ้าก็ในยานอะไรพี่มาปุ๊บแต่เราเข้าใจยากเจ้าก็ตอนนั้นในนายเอาใจในนายสุราไม่เลิกกูเนาะเก๊ เช่นเช่นนี้ไปแต่เราเล่นยามในจาวานี่เดียดีในยูอาร์เรียสระเก่าเก่าเก่าเฉยไอ้ยาเก่าเก่าในเอกมาเมย์เจสุติมาเรียอุดานพูดเช่นเดียวเจ้าตัวเลยแต่กูดูการยูลาเกลี่ยและสาวนิวและขันปีบ่าวฮอร่าก้าเลี้ยงก่อนจะเสียสิ่งต่างๆซีบูถ้าเราในงานจาวีเอียถ้าในงานจาวีซีวารีเอาไว้เทวีเนี่ยต้องสาวนิบ่าวยาลาจีลาอุบาสอยก็ไม่สวยดีไปแต่เราไม่ได้และสาวเปียสิ่งมันรู้บ่าวยาเจ้าบ้าก้ากูเนี่ยเป็นอะไรเกี่ยวกับสาวอย่างกูเนี่ยเป
ตอนนี้เราเป็นเจ้าหน้าที่ที่ดีที่สุดในโลกแล้วเราต้องการที่จะช่วยเหลือคนอื่นให้ได้รับความสุขและความเจริญในชีวิตของเราเองดังนั้นเราต้องการที่จะช่วยเหลือคนอื่นให้ได้รับความสุขและความเจริญในชีวิตของเราเองดังนั้นเราต้องการที่จะช่วยเหลือคนอื่นให้ได้รับความสุขและความเจริญในชีวิตของเราเองดังนั้นเราต้องการที่จะช่วยเหลือคนอื่นให้ได้รับความสุขและความเจริญในชีวิตของเราเองดังนั้นเราต้องการที่จะช่วยเหลือคนอื่นให้ได้รับความสุขและความเจริญในชีวิตของเราเองดังนั้นเราต้องการที่จะช่วยเหลือคนอื่นให้ได้รับความสุขและความเจริญในชีวิ
န်တိုင်းပြောရမယ်ဆိုရင်အခုတလောင်းလမ်းပြရှာဖို့တော့တော့ခက်နေတယ်။ဘာဖြစ်လို့လဲဗျ။ဒီလိုဗျ။အခုတလောင်းတောင်ပေါ်မှာလူလူလူကြားလူလူပေါ်နေတယ်။ဒီဘားတော်တလောင်းတရပါသွားသေးရဲ့လေ။တမန်ကြားဆိုတာလား။ဒီလိုတော့လည်းအတမ်းပြောနိုင်သေးပါဦး။စမ်းကြည့်တာတော့အမှန်ပဲလေ။ဘာပဲဖြစ်ဖြစ်ဗျ။ကျုပ်တို့လမ်းပြပေးနိုင်မယ်လူတယောက်သာရှာပေးပါ။ဒီမှာတနက်တွေပါနေတာပဲ။တနက်နဲ့တွေ့ရင်ဘလို့တတဝါမှမခံနိုင်ဘူး။အင်းလေ။ခမရတို့ဆန္ဒရှိနေလဲရအောင်ရှာပေးပါမယ်။ဒီမှာတော့နေမောင်းဆိုတဲ့လူငယ်တယောက်ရှိတယ်။အခုတော့တောင်ပေါ်တက်သွားတယ်။ तू ကတော့တောင်ပေါ်မှာရောက်တော့နေမှာပါအတော့ကိုကြမ်းကြမ်းနေ။ကောင်းပြီ။ तू ပြန်လာရင်ကျုပ်တို့ရအောင်ပြောပြပါ။ဥဒ္ဒံဖုန်ရှင်ရဲ့ဈေးဆိုမမိပါဘူး။ရပါတယ်။အချင်းချင်းနေပဲဒီလိုပဲအကူအညီပေးရမှာပေါ့။ထမန်တီပါမှာရွာတကြီးဖြစ်တော့လေမြို့တစ်မြို့လောက်ကျယ်ဝန်းတဲ့နေရာမျိုးမဟုတ်တရားတကြောင်ရွာမှာနေထိုင်ကြတဲ့သူတွေမှာတယောက်ကြောင်တယောက်သိနေကြတဲ့သူဖြစ်တရားတကြောင်ကြောင့်ကောင်းတဲ့ကိစ္စမျိုးဖြစ်စေမကောင်းတဲ့ကိစ္စမျိုးဖြစ်စေတခုခုဖြစ်လာရင်ပြတ်နံ့လွယ်လေတယ်အခုလဲနေမောင်တရားစာနာမေတီတောင်ပေါ်တက်သွားရင်းနဲ့မချစ်ဦးအများပြရလာခဲ့တယ်ဆိုတဲ့တဲ့ရင်ကဝယုံတော်ကြောင့်မီးလောင်တွေပမာခဏချင်းမှာပဲလူတိုင်းပြောစရာတဲ့ရင်တခုလို့ဖြစ်သွားတယ်အဲ့ဒီတဲ့ရင်မှာရွာကိုရောက်နေတဲ့ဥပစော်တို့အတွက်စိတ်ဝင်စားစရာတဲ့ရင်တခုဖြစ်တဲ့အတွက်ဥပစော်ကိုယ်တိုင်မေးမြန်းပြီးနေမောင်တို့အိမ်ကိုရောက်လာတယ်ကျုပ်ကဒီပောင်နှစ်ဆင်လာနေတဲ့ကုန်တယ်ဖွေရပါမက်စီမှာမက်ချိုးတော်တော်များရှိရဆိုလို့လာခဲ့တာပါရှိရတော့ရှိပါတယ်ဒါပေမဲ့အခုလောလောဆယ်တော့မရောက်ဖြစ်သေးပါဘူးဘာကြောင့်မရောက်သေးတာလဲဈေးနဲ့မှစိုးလို့လားငါဈေးပို့ပေးမှာပါရောက်မယ်ဆိုရင်တော့ငါတို့ပဲရောက်ပြီးပါငါတို့ကရွာလူကြီးဥဒ္ဓံဖုန်ရှင်ရဲ့မိတ်ဆွေတွေပဲလေအခုလည်းတို့ရိမ်မှာတဲနေတာပါဈေးတွက်ကြမဟုတ်ပါဘူးဗျာလောလောဆယ်မရောက်ကြသေးလို့ပါတကယ်တော့ရောက်ပြီးရင်ကျွန်တော်လာပြောပါမယ်ရောက်မယ်လို့စိတ်ကိုရှင်ရင်တေးကြသွားအောင်လို့စီရင်ငွေလေးပေးထားခဲ့စနေမလိုပါဘူးဦးလေးရေကျွန်တော်ကလေးပေးပြီးမဖြတ်တတ်ပါဘူးဒီနောက်မှာတော့ဥပစော်ပြန်သွားတယ်အဲရိကဖခင်ဖြစ်သူဥပရှင်ကနေမောင်ကိုမေးလိတယ်သူကဘလို့တင်းကြပြီးတော့ရောက်လာတာလဲလူလေးမသိပါဘူးအဖေတရားရောက်เสียတင်းကြလို့လာတာပဲဖြစ်မှာပေါ့ငါတို့ရွာကျန်းကျန်းလေးဆိုတော့သိမယ်ဆိုရင်လည်းသိနိုင်တာပဲဒါထက်မေးပြရစီအောင်ဘာများလဲဖေငါလည်းတော့ပေါ်တတ်တဲ့လူပါပဲခံတောင်းမြဲတော့မချစ်ဦးလို့ဆိုတာတနေရာလေးမှာများများဆာဆာတွေ့တယ်ဆိုတာမရှိသလားပါပဲမင်းဒီမချစ်ဦးတွေကိုတနေရာတွေကရခဲ့တယ်ဆိုတာရောအမှန်မဲလားမိမောင်ကတောင်ပေါ်မှာအဖိုးတယောက်နဲ့တွေ့ခဲ့ပြီးသူညွန်ပြတဲ့နေရာကနေမချစ်ဦးရခဲ့တဲ့ပုံတွေကိုဖခင်ကိုပြန်ပြောပြလိုက်တယ်စမ်းကြည့်တာတော့အမှန်ပါပဲဒါဟာတမန်မဟုတ်ဘူးတောင်ပေါ်မှာရှိတဲ့သူတို့ကောင်တယောက်ကအကူအညီပေးတာပဲဖြစ်ရမယ်ကျွန်တော်လည်းအဲ့လိုပဲထင်တာပဲလေဒါလို့ဆိုရင်မင်းသူ့ကိုကလေးပေးခဲ့တဲ့အတိုင်းအမဲပြတဲ့အလုံးမလုပ်တော့ဘူးဆိုတာရောတကယ်နေမှာမလွတ်လားကျွန်တော်ကလေးပေးခဲ့ပြီတဝမ်းတစ်ခါတည်းကတော့တခြားတန်းစင်တဲ့အလုပ်ကိုပဲလုပ်တော့မယ်လို့ဆုံးဖြတ်ထားပါဗျ။တော်ရဲတောင်ထဲမှာကိုယ့်တက်ကိုရန်ရှာလာခဲ့ရင်သာကာကွယ်ရေးအနေနဲ့တိုက်ခိုက်မယ်။တဝိဆန်တွေကိုတတ်ပြီးတော့ဝမ်းစာမရှာတော့ပါဘူး။လူတယောက်ဟာစိတ်ရည်တည်ဖြစ်စေ၊ချမ်းသာစေဖြစ်စေ၊ဂရိသက်ဆောင်တန်မိုးထားရတယ်။ဂရိသက်ဆောင်တန်မိုးထားရင်လူစင်းရဲပေမဲ့စိတ်မစင်းရဲဘူး။ဂရိသက်ဆောင်တန်မိုးမထားရင်လူချမ်းသာတော့လဲစိတ်မချမ်းသာရဘူး။ဒီတော့လူစင်းရဲခြင်းစင်းရဲပါစေ။ကိုပေးထားခဲ့တဲ့ဂရိသက်ဆောင်မပြတ်စေနဲ့။ဟုတ်ကဲ့ဖေ။အဲ့နောက်နေမောင်က
ตุยาลาเร่แม่เชื่ออุริโกพยาจันทร์จะชาบอมาพยันเจนทายเน่จามอมาอภูติยานเน่ตุยกิยานเน่ปงเนโกตุยานเน่มีดาวนิมาฮะจามอมาเป็นมิวเลเมียเกเร่แม่เชื่ออุริโกตุยยาบอมาพยันเข็มบีช่วยเจตันเซโมบิลองเนเซตุยงโง่นาวแทนเอเดียมยาวลาเร่ซาติริพยาบีเร่นิมาติริบาลาปะกิซาชิลูเล่เนสิลาเวกิซาชิมาลามาลาอภูบ่าวติริเย่งาเกซาชิเอ็มลูเมมีดาว เนี่ยตามมาตัวที่ละอืมหัวเดียร์เราตัวเลยไปลุเลยพามาพี่เป้าชวนให้มาเราตัวเนี้ยมวยนี่ละเว้ยเนี่ยมาเชื่อเรื่องยาอีกอย่างเดียวสู้แกงก้าวลูกบ้าฮะแกงก้าวน่าเลยแกงก้าวน่าเป้าตัวเลี้ยงกี่ร้านเลยนี่อะไรตามมาตัวนี้ตัวมาเชื่อยาเกียร์อาศัยเจวิลามีนี่อะไรตัวเลี้ยงชาวพี่เนี่ยแกงก้าวน่าดุยาละเป้าเนี่ยง้าวเอาเยี่ยมมวยตัวลูกมาพี่เราตัวลูกพี่นี่ละง้าทำมาที่ยาตัวเสียสบ้าฮะมาเชื่อสุระเนี่ยถ้าเอามาป้องยาสู
มาเชื่อใจก่อนเนี่ยด้วยกันเลยสระอามาเมล่ามาหอบเอาตีวีเอ๋กันกางลุยยากีราวาเอ๋เลยเนี่ยมาเบียวเจนเลยเนี่ยบอกอะคุณเอาเมื่อเชื่อหรืออันยาจียาลาเราอย่างไม่สวยแต่สันหรืออันยาจียามาบอกเข้าใจเอ๋ลุยยายเนี่ยพาลงมาเลยมูมจ้าเกี่ยมเอ็นจียาเม่มูยาวเนี่ยตามมอดับผมมาเก้าหนุ่มมาละจีดูอะคุบเรียมูเรนสตาร์บอยคาสุอาเม่อะเพย์มีดูลุยยายเลยเว็บยาวมาบอกลูกเสียรียามยาลาจีลาแต่ชายอ๋อซีเซนีบ้าชีดีเลยบ้าซีเซนเลยฮะ
ไม่มาดาวยาวง้าวใจไม่ตัวเรามาไม่ใช่ดีดาเนี่ยเลยเช่นเช่นเดียวกับเราพี่เราเชื่อมาเลยล่ะเนี่ยมาใจดามหัวพูดละเนี่ยใจแต่ไม่กลิบยาหรอที่ว่ามาอันยาเจ็ดสุดาง้าดีตาไปเลยไอ้ลูกสวยเลยเนี่ยเป็นเต้นอะไรตัวชาบีบ่ง้าชาบีลูกเนี่ยมาใจพลุล้วนเลยมาใจหนอนเนี่ยอยู่พี่ยามาบ่พลุอยู่พี่ยามาเลยง้าใจเดียวตัวชาบีมาสักเดียวกูใจเดียวตัววิลัยยาไอ้ตาเนี่ยเช่นวันเดียวเราก็พี่ตีดาบ่เช่นเดียวเราพี่มาบ่ นี่อะไรนี่มาเนาะสกัดแต่ไหนวิเลจังไปชอบยอมนี่เนี่ยงานนี้เสียวกี่สาสิลูลากีราปากี่สาเลี้ยวเลยอภัยนี่เขาคณะคนละเก็บบุคคลอะไรเดอะไรลาเปล่าปามยากี่สาเอี้ยจิลูเรเลยอะไรรองงานมาตีบ่าวอภัยนี่ด้วยมาเป็นเนมิจิบ่าวไอ้ลูกสวยเลยเนี่ยใหญ่ตะขายอะไรเขมเลยกระโหลกเปล่าก้าลูลาสาลูดิวยาบีซอติวินเนตูไล่ลาเกลีโรเร่อุทานพงเชนูเองอยู่ยาวดออุบาสโรกงเดอเพื่อว่าจุยารี นี่มาเยาว์ละเราเมียนอุบาสิงะลาหินนี่มาดูว่าไม่เอาสาวในใจละเกษาสิลูละอุลีเอ้ยสิเรกว่าที่อาเอเดียไม่เอาด้วยเจเนสุลูอคอขานายดาปากเกษาสิลูเลอุลีแต่ถ้าเราไม่เปล่ากว่าที่อาเกาหลีเดียดีบัดดาวมาก็รู้เพียบกูรันตัวเจนจารุเรอะไรไม่เอาแล้วจะงาจารุวะเสียร้อนนี่จ้าบ่งาจาวมาเราง่าอภัยเอาคดีไปทางเก็บบีบีแต่รู้เนี่ยแล้วจะไหลตัวเองกูรันมาตัดตาเลยลูแต่รู้ตัดตาเอากูยี่ปีอาจารย์เลยไหม ไปทางอะไรก็ได้หรอพี่มาขนาดมูแต่เราเปล่าเพื่อไปไม่ไล่ตัวแต่เราใส่เทมาส่งเท่าไรลีโร่เลยนี่มั้งปารินยาเราต้องเซซานี่อะไรอ๋อไม่เซซาบ่าวเลยแต่พี่ไม่รับยาไปไหนมั้งล่ะที่จะเข้าเราจะนอนไม่ได้บ่าวเลยยี่ยี่ป้าพี่รู้เลยฮะภาษาญี่ปุ่นไม่มาสู้ลูกละตัวไม่ต้องตลอดไปมาบอกว่าไม่ได้จะนอนมาหอบบ่าวที่จะเข้าเราจะนอนไม่ได้ไหนรู้บ่าแต่ชาเลนจะเดียกูได้ชาไล่บ่าวเลย ดูว่าจะเกะกูนี่ลุลูกูนี่ดาวน่าบ้าแต่ชาบ้ามาลูกพี่จะมาลูกบ้างาดูยี่ที่อาอุทานพ่อเชียร์เลยไม่ให้จังอดอลีเปียวพิจารณาหรอดูว่าเลยแต่ชาแล้วยังมาขอเจมูไม่เอาไปขอเจลูกบ้ากว่านี่มาดูว่าจะอยู่อะไรนี่จะยืดเดาไปอยู่ดูนี่เกจารีตุรีแต่จำเอาแต่จำจะได้เข้ากับเราไม่ไรตอนไรบ้ากว่ามาวันยังเอเดียวงานไม่หนาเดียร์เลยไม่กว่าไปเลยนี่มาไรตอนไม่มาโอเคจะได้เข้าดูอุลี่อะไรสักการณ์ลองทำไปวิสระจะนอนไรตอนไรบ้าไหม เดี๋ยวเขาจะอุลี่อะไรสักการณ์ลองทำไปวิสระจะนอนไรตอนไรบ้าไหมเอ๊ะจะรู้มาบอกว่าที่น้าอุบาสโรเพื่อนเคยทำอะไรอย่างนี้เคยทำอะไรสิ่งนี้กูจะเนี่ยยินดีแก่จ้าไปยังน้ามีมังเปล่าแก่หนอเลยเอ็งก็เปล่าดอกไม่เกี่ยนเนี่ยพากันหนูก็จะจ้าเปล่าเปล่าเลยยาพากันเพื่อตัวกูอยากเห็นเจ๊แก่ที่อากาศกูยินดีเอาหน้าสโรเลยส่วนยังลงมาเก่ามูไล่ตัวเปล่าลุลี่เย่ถ้าไม่แม่ไปทำแก่เลยก็ได้แม่เลยเนี่ยเราตัดวารีอัตตาโกมาตั้
ဒါပေမဲ့ငါညှင်းလိုက်မယ်ဆိုရင်
เมนูตาพามยันอาเปียมาเอาละงาตัวเจ้าเนี่ยใส่มะขามเปียมาเชี่ยมาเอางามลูลาวถ้าเจ้าอะไรป้าเจ้าเลยสิรอตีวีเมียวลีงาหูเงี้ยเงี้ยลีเดียเมียวติดเช่นนี้มีลูกบ่ถ้าลูกสุนัยสกังริโกเชี่ยนี้มาได้แก่เปียวเจนีแล้วถ้าเป็นแม่ภาษากาถอดตัวร่างงาเอาแต่เราเจ้าตัวเดียมลูกบ่าวหางาตัวเนี่ยนิโนมยันอาเปียยังปีหาบ่าวเว่ที่ตัวเตยปีรออาเปียมจีลาบ่าวป้าเว่พี่เพียบ่งาเราเนี่ยเจ้าตัวเดียมาเว่ลี ที่ด้วยงาประวัติเทียนอะไรชอบที่มาเนี่ยที่ปวารีอยู่นี่เนี่ยนับผู้มาอันยศิธานอ่ะอะไรเนี่ยด้วยการก้าวในลักษณะไหมพระเจ้าเลยฮะที่ปวารีเอ็ดเอาไหนมาพยาดียาแต่งาสุริยสารีอยู่งาเทพีอยู่ยะทารีที่ปวาวนับผู้มาอันยศิไทยอันยศิเกณฑ์นับพ่อย่อไอ้โลบีเอ็ดเวนิมางาอยู่ใจไรดอกที่ด้านในยะทารีก็เช่นปวารีเอ็ดเท่านั้นมาพยาดียาแต่งาสุริยสารีอยู่ตัวยาเลยด้วยต้องเอาข้าวปีตุนับผู้มาเปิดสิไลเด เจ้าเวทีรีจีน่าไม่มีใครช่วยยามาอยู่สังเลชีเอดาลีนยาเนอเซพีเซเชกาเจ้าดีก็อยู่สังบีซาติรีเนจูทลาจารีตัวยาวตัวร้องใครช่วยแม่ตุรีสแตนเดนสังเนียแต่เราเพิกาลุงอายาพีบีแต่หน้าต้องละปานาเร่เจเนียการ้องดาดลาสีเนยุคาโตดิโอเตสังลาจาราแต่เราอาทำมาดีมาซาทวดีกาแต่ทุเรศเจดเจเนเลยรอดาริโกงาบีเชนเวนิกาอนาภโกควาเทเดนยิดาสันเดเคจังลีดอรี อากูเจ้าดูตัวเมียเนี่ยเอรินี่อาเบ้กรูปี่เอาเราเนี่ยเดี๋ยวเนี่ยที่ดีจะจ้าตัวผมรู้ว่าอู้เอ้ยหนูใส่เทมาดูเลยเดอุบาสวาสับยอบยานีนี่มาไม่เอาเราอาณาบาร์เองารูดีเนี่ยยาวตาไล่ปูปีบาอุเลี่ยวกรูปี่เอามาเข้าใจเอาละกรูปี่เอาเราเนี่ยที่เนี่ยยาวนับบัมลากว่าเสนาจีบ่าวถ้าเพียบพาเจ้าเลยสวาเจ้ากูเปียวเปียวว่าจะเกลือกเอาเปียวไหนมุสุนยอกว่าที่เนี่ยเล็บเปียนตัวเอาไม่ชิโรนาบ่ฮ่าฮ่าที่มา เมื่อไงจะคุยกับเมย์ที่นี่ก็ทำงานดีมาไม่เข้าปุ๋ยลูกเดียวก็ตั้งแต่เนี่ยจะตัดไปแล้วและทราบเช่าเป็นลายเมย์ส่วนใหญ่ประตูมาที่ไหนมาไม่เข้าปุ๋ยไม่ไม่เจ็บสามานเองกว่าที่นี่มาเจ๊กันงานล่าลมในสามานเองทับยี่ปุ๋ยแล้วว่าเสียมกุเน่เมื่อเช้าก็จีจ้าล่ามันยังไงมาอู้ถ้าว่าเราเลยเจ้าก็เลยไอ้หลุดชาวไทยเจ้าเดียวตุ้มยูเราไม่เข้าปุ๋ยทับยี่เมย์เจ้าเจ้าตีถามมาขี้มาเป็นลูกเสียจะตัวอเมริกาเช่นเช่นลูกยามาปอ
เดี๋ยวพี่อะไรบ้างกูว่าซ้ออาตาพี่ผิวตาเข้าข้อในอุจจาระสวนสวนลูกจี้อ่ะเว้ยพี่เรียกข้าจามาอุบาสวาใส่พี่ตัวอะไรด้วยลีตามาพี่ตัวอะไรเดี๋ยวกูว่าเดี๋ยวกูน่ารักกรอบพี่โบจีตาตาดำมาหอบกูกรอบพี่โบสุราอาจารย์พี่ยังไม่ถ้าเกิดตัวมาก้าเฮียน่าพี่สีตัวสามลูกเฮียน่าพี่สีตัวสามลูกเฮาล่ะเป็นยังไงนารีเลยเดี๋ยวเนี่ยกูปานารีกูจะสวนอ่ะฉันที่ไหนไปกับเบลีเสด็จกันละมา แค่นี้ในแบบการทดสอบวิดีโอไอ้ตัวพี่ช่วยเจ้าในเลือกทารายเอ๋อปวดแทนเจ้าเมียนารีอุตตระในเทตาบีน้ากาเต้าแนนซิโอจอบีไอเดียในแบบกูทับพี่หัวใจสีเกจารีทวิเมตุรุ่ยเจ้าสีมาเอาเมียนเกจ้าอูพับเชลูเลยน้ากาเต้าแนนจะนิยายเอาดอทุสานในลุงโยตุรุ่ยในดูบีได้แค่เขียนละอารมณ์ตีกงจารีกูจะสอนเอาแกงกางทามาลุอัตตาบีอันลูกเขียนละตัวใจเดือดตุรยาลุงในเราดูเลยทวิเมตุรุ่ยเราชาวบ้านเนี่ยจารักกันลูกเบเร ตัวเราจวนจวนเจนเจนเปียบีรองเว้นตัวเรานักการีบอกว่าเนี่ยคงทับบีรองเว้นได้จ้าละตัวเราเห็นแล้วเนี่ยดูยาเชียร์เลยเอซี่เลยเต็มจนนี่เบ้เอริเลยเต็มเนี่ยก็เชื่อมีรูดด้วยส่วนเนี่ยขนาดนี้เนี่ยตีดาเบ้เลยเต้าสั่งใจบ้าละเฮ้ยเต้าทุสันเนี่ยเอริตัวเรเชียร์จนเอาจอมเบียดาของเอาดาเฮียเอาดาแล้วเต็มเนี่ยก็เชื่อปองเนี่ยแต่แกจ้าละกางใจเมย์เจ้าเสียงกางลายหลุดเบียวเลยลูกขนาดกูเนี่ยจ้าเสียงเว้นเนี่ยตัวเรียพี่มา
ตัวอยู่ตัวเองยันน่าเปียสีวิเทตายตัวตายเลยเอรินี่มาจังยังเคเรเลยเราโกจันสวยนี่ยาเตเตจะจามาปีรอมีบงสวยทากันนะอะคุสจีปีตัวเรามางารุเนตัยเมียปีรอเอรินี่เอาตะขับยันน้าบุจันสีดาทีเกลูดูยันจันสีเอาเมียเลยเมย์รับมันได้หาเสียบ่าวขมยาลูกเป็นแม่เลสังหะจีจันเราหนอมาหูแต่มาเอาเนาะเอ้ยลูกมีอุสกาวเนาะนี่มาสวยเทมาเยี่ยยนไรด้ากามิลีเจ้าไปทากันเลยกันได้ เอรินี่เอาอย่างไรปูปีว่าไหมด้วยจงรำไหมอันนี้รีโร่ที่เรียนในยังสายเจ้าชีลาโบทีน่าเนี่ยนายไปเอาเด็กค่ะเนี่ยนุยาจัดระจัลลาบีไอ้เด็กกับปูมยาลาเรด้วยมีบางจีรีโพอะไรจะเกณฑ์สาวไปหกไอ้น่าเนี่ยนายไปเอาเด็กค่ะเนี่ยนุยาจัดระปูจัลลาบีไอ้เด็กกับปูลาเรด้วยมีบางจีรีโพกาอะไรจะเกณฑ์สาวไปหกไอ้ยาวเวจารีซาลาเมติดดาวทบมาพิวทนาเรลายังอ่ะ
มาว่าส่วนในมีเงินบอกก็อายุปีเราทุ่งเสนีนะบางวันจะได้คุยแล้วแต่เส้นเงินตั้งเลี้ยงชีวิตเองมาไหนมาจ้างเงินเงินแต่เช้าแล้วอันนี้มันเราไม่เงินแต่เช้าแล้วเราก็เบียดเดาว่าจีนั่นนี่มันเป็นที่มาตัวเราเพื่อด้วยไอ้เจ้าสองพี่ลุงยามเอกสามาใช้การชาพยานด้วยทว่าจะนับเพื่อไปเลย อุบาสกเนี่ยอุจเจนส่วนหนึ่งมาอัตยเวจิตุเนียพิเดรันสังฆสังเจนีบีนิมาอุบาเวจเนลียกาและเนกุสิยูกาทรักเคเรย์จอนัยดุยาวโดนิยาวสลามตัวเบนิยาวสีตัวใหญ่ตายเมบีลูซูเควไลเจนิมาเนตตะอุอาตะเพตาวไทยเนปุริกาตะเพตัวจารานิมาหมาโรและสวยหอลีเนียบาเวตุกัยสาวเนียและเนตุยอาลองยูสังเกดังจอนัยยาวโดตะอุอางามาเลตนาตะเลปาลาราเวเมสิมาและเนตุยามยาลาจิลาตะลังลูลูลา ตัวเรามาแล้วน่าสุดอัตเพลย์ตอนนั้นถ้าปู่พี่น้องอากูยังรู้ละงั้นสิมาตอนนั้นถ้าปู่พี่น้องอากูยังแล้วน่าดีไปเลยเนี่ยไปยังไงงั้นพี่เราไม่ยอมรู้ละแล้วพี่มาไปยอมน้องแม่กว่าไล่โฮเบตเป็นอันยันนี่ป่ะมะยังอยู่ที่ดีกว่าตัวพี่ยังเอานี่มองง่ายเลยนะตอนนี้ตัวยันแล้วเนี่ยแบบยันเนาะตัวที่ทายาไปไหมบาลูเลสตัวนี้ตามมามาอภูกูเกิดปีเกเรตัวเจ้าหน้าเพียบไปเลยฮะซ้อมมีอะไรเงียบเดี๋ยวก็มาไม่ตัวยันรู้ว่าละ ยาวตัวยาลูตันจ้าลูตีแม่ตัวอยู่เพียงกูทายมีรับปงนี่นะกว่าไอ้ที่ตีแม่เล่าหนี้อ่ะป่ะมะยาวตัวชินี่เลยไอ้ลูกพี่นายโดมาตะอัววันตาอายาอามุยานีแต่นักกูเพียงอปอมอจีเดทีน้าอปอมาชีเดตีแม่ตะลงงูตีตีชาชาเทมพี่เรามาเจเจนี่มองงานเราเอเอเซเซมุยานีแต่เป็นปอมอจีนี่นะแต่เป็นปอมาตัวซาตัวจ้าลาตัวเลยยาวการเราจำลาตีบีขนาดจ้าเราลงท้ายตีแม่เดียดีจ้าตัวยา แต่การจ่ายที่ยาวเจี๊ยบยมลาลาเจมาแต่การดูกูเกิดพัฒนาเรื่อยๆนับเพียบไปเลยแต่อุ้งเส้นเชียร์ด้วยนับได้แค่ที่ยังตั้งแต่เนเชนีเมื่อเทียบเลยจีซังก็ยังไม่ใช่ไหมตัวจ้าละมามาเข้าผู้ปะพี่ลงเลยกว่าซ้อมมีเจ้าหน้าที่จีซังที่ไปดูตัวตีตัวไปมาตีกันมาตีกันอุปถัมภ์อจอริยาตีตัวไปเลยไม่เป็นไรพี่เจ้ามามาเข้าดูจะพี่เป็นลูกหลานมาเลย จีจันเนี่ยเจ้าลูกอาจจะรีบมามาพูอาจจะรีบเอาอาศัยป่าเนี่ยเนี่ยเดี๋ยวชาวมายามากว่าจะเพียงเป็นลูกหลานมาเลยนี่มองงาป้ามาเปลี่ยวไปมีอาบุเรมามีอะไรจะทำทั่วอยู่ลีมาจะไปแต่เป็นมามามีอะไรก็เปลี่ยนเลยแต่อุกานี่มาลีเปลี่ยนแล้วมีอาบุงโอใส่เทมาใจเปลี่ยนใช้จุนีลาขณะจ้ารอแต่เป็นมามามีอะไรก็เปลี่ยนเอาอยู่ด้วยก็ตัวเปลี่ยนมีอาบุจึงก็เปลี่ยนเทไรด้า แต่อุกาเหยาเตจิโกเตยูเอ็นพี่ยามีมองงาเปลี่ยวลีเดทักเก็บมาอาจจะมาอยู่จาราโบไม่อันนี้มันมีบามลาไม่มีอย่างเตเป็นหนึ่งมากระทากเกมาโบงารุมาแม่มาบาราปานเอกมาเลยงาเปลี่ยวเรื่องมังอ่ะจี้อะไรมังเปลี่ยวหามาบุกว่าเตเป็นมามากว่าลูกพี่อ่ะอาตาตาอาตาพี่ลูกเขมรลูกพี่ละเปลี่ยวเปลี่ยวสูสูเนี่ยเตเป็นจิตเป็นเย็บเป็นสีมาจานเนี่ยมากว่าจะได้อภัยบ่าวเปลี่ยวผิวปีอาเป็นมาแล้วอยู่อเมตาอูปีอาตาทางลีโนเร ในยาวตาท่านอาจารย์ตันยาวใจขามาโรไม่ยอมเป็นเงาจุยเอ็ดวันนี้มองงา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 ไม่
ตัวเนี่ยมีเอาย่าลาลามีเนี่ยขามาอุบาสกเนี่ยอุจจันสันโอวันตานี่จาราวตัวว่าตาวมาเชื่อเนี่ยเปลี่ยวตาในลูกอ่ะรอตอนต้องลงเงินท่านจะว่าเลยอาเมกงเอาให้สักขามาตอนไทยโดนยาวเลยเปลี่ยนยาวนี่เด้ตัวนี้เอาการอ่ะแล้วที่สองนี่บ้านจีลาเรอันยูยาวตาจีต้องลงยาลาเลยที่อุ่นยาเปลือยยาลาเลยแต่เป็นกว่าจะอาตายที่คุยกันนั่นอยู่แล้วนะเปลี่ยวใจอาชีลาบ่ไม่รู้ที่อุ่นยาวมาใช้กันเลยไหมบาปเชื่อเลย จ้าเมนูเทนหลงเงาอุ่นมาหอบผู้มวยอุ่นมวยอุ่นพี่ๆพาผู้พี่ๆกว่าจ้าเรามาสู่รอซาจ้าด้วยซาลิดาอาชีลาบ่เดี๋ยวเราเปลี่ยนสูตรกันใส่เดี๋ยวเราเนี่ยอุจิต้องลงเงาเปลี่ยวจางลีดอเลยเดี๋ยวเราเนี่ยน้องนี่มาซาปิโรคีทว่าเขียจันยาเจ้าเข้ามาหรอน้าพ่อมาจอดูหลานเอเชตังโอจาเลยยันนี่นิเวศตัวเนี่ยค่ะจ้าเรามาชีเรกงดูกงบมาอันไหนอยู่จ้าเลยเอรินเนียเป็นมาหลานเลยด้วยปาลาเรียเนี่ยซาตาวดิโอแต่ว่าซาตาวปิโร
ဒီမှာတရားတို့ရဲ့မျက်စိကိုတို့မယုံနိုင်အောင်ဖြတ်သွားတာလူတယောက်ရဲ့ခြေတလုံးပြေလောက်လုံးပတ်ကြည့်လာတယ်။တော်ကြီးမွေဟောက်တကောင်ကအိပ်ပျော်နေသူရဲ့အပေါ်ကနေမိုးပြီးပါဇက်တွေကိုလိုက်နန်းနေတာ။
ထလုံးနန်းနေစဉ်ရှာနာခွားကထွက်လိုက်ဝင်လိုက်ဖြစ်နေတယ်။ဥပစုံနန်းနေပြီးတော့မှဦးကျန်ဆောင်နန်းနေအဲရီနီယောပြည်ရဲ့ခါနေမောင်ရှိအောင်ရောက်လာပြီးညနာပေါ်မှာအုံမှုပြီးပဇက်နဲ့ညနာတဝိုက်ကိုလိုက်ပြီးတော့နန်းစီတယ်။အမေရိကကျမမွေမှာလုံပတ်ကြည့်တယ်လို့အလျားလေအတော့ရှင်းရတာ။အတန်ကြာတော့နေမောင်ကိုပေါ်မှာရှော့ကနေပြန်ဆန်သွားပြီးတောင်းထိုက်တဲ့ဦးနဲ့ပရစ်စတိုကိုပေါ်ကိုတယောက်
เดี๋ยวสิไล่แนบไปเหยาะมวยหาพี่กันเนี่ยแบบยันทางไล่ไปเพื่อสู้ดูป้องทางไล่เดเพื่อเหยาะอาเกเนอตันจีป้องทางไล่เดเอริอตันจะอาลงแล้วดัวร์ละมวยหาน่าจะทับป้องยันอายุไล่เสมามีมังงะเลนิยามาเช็คเนธากานักกูอายุปีมวยเหยาะแบบยังงูยานเนจไล่เดมีอาการอเมจ่าอัตเทมาเทวันตัวปีนับพม่าชินีเอตเปมาต้อนไซด์ดามวยหาสาวยงยาอเมเนยามีเดตเปนตะการีโจเปกงลีโรเร นี่มองะน่าจะย่าแต่ช่างงูอันเลี้ยงแทบจะเด็กขวัญนี่เป็นเพียงงูทัดทีบีย่าแรงงาเต็มมาทัดใส่เด็กมวยกะเยาว์เน่เด็กใช้มาหรอมีอากาศเชียงเปียเน่ด้วยอะไรรู้กูเปลี่ยวทำลายเอาไปเจ้าคุยกูอเมริกาอยู่ด่ากูสวยอยู่ปีรอปีตัวกะมวยเอ๋อกางงูคงไรเด็กถามมาอเมริกาเช็ดเด็ดด้วยอตัวทำลายเด็ดด้วยมวยกามาจะรูปจะแข็งเพียบีมีบอกกูยังจะตัวลีเด็กมวยอันนี้เกี่ยวกับเรามาอุบ้าสรุปเพื่อมาโดนมาเปลี่ยนทลายเรา มวยเบาแข็งทาร์เรปริสการ์โรนิยามะมาทานายโนบีนิมังะทรีดูเซนซามิโนเบถ้ากูมีเกนแต่ยากูเควอสเตรียลโซทอปไลเดทีน่าโดนมาตัวคู่ลากเกเรไม่ย่อยกูเจแต่ยากูองเบเจไอเย่เนี่ยปีรอภาษาเทวลาวเทจันวิโกอเลียนยาปิโลปีรายานายเวคันจาริคามาบริสอเนงเอลลาร์เรเมื่อพาราลูเวนิมังเย่ดูจิตาลาลูวาร์โรพาลูว่ามันมติยานในตีมาเวเมื่อเจสุเดมาร์เรนิมังเย่ทีมุยะเปียเนปโลดูน่ากูไลลาลาเร ทีมวิ่งเจ้าตัวปฐมาสแกนซ้ายนี่อะไรน่ากันในไล่ลาลาเบ้แล้วมาจ้าเนี่ยอะไรเชิดฮะตัวเจ้าตัวอะไรแต่ไม่เลยเอาไว้ว่าละป้าจ้าไล่ลาลาเลยทีพยายามลุยอะตู้รีอยู่ลาบีรอเปลี่ยวซาลุไล่ตาตาทีมวิ่งมีว่าเตะเปลี่ยวจับผู้กองเลยตัวเองอู้อยู่ซามิลัวรอเจ้าคนนั้นเจ้าคนนั้นจับเปลี่ยวไล่เปลี่ยวตะลิชีเลยเจ้าจับผู้กองมาละไม่เกลียดลูตาเว้มองเห็นอารมณ์ตีกองจ้าบีบอทีมวิ่งมีว่าลูอารมณ์ออกมาตาเบาภาษากูไล
Now so in Dorema, go Mudida as that also, Masara be Kamare. Dore down in Masuro, Maya Nadalu, and Yelen Yalido, the Isura Purim Shibao, she shall be your Sasaya, the Tata in Maupo. Erinia, the little Alo, the Ambiom Apia Jarabi, Naga down any boma, Ninga, a damn point at Jasenia Shinide. Not any minute or so, Tima, Sakani Manimuima, Yaw than a Jaredra, Erika, Ujan Swanga, Don Taiko, Yapia Doyan Sikane. Every Kaimabe, do not ma take down a little Jared Ranesilaya, Dosama, do Totam Yalone, Tinide, Mingu Diago Driare. Down Kaika Dadone, Mingligo Dinese, the Pato Dringa, Tahin Dana Polara, Tahin Dama, Bushiane, Mawilaredra, and Ladazane, Lazy Lade. Daniyama, the penny, Lodana, Dilayabi, the Tapa Mamaduyabi. Napago, Yale Dilade Kama, Sosua, Mingliya, Mashirobi. Dang out, Dotabe, Yame. Telona de Dorimara, Migli down de Dolani is Ramahonaimu. Oh, Pavi Pipi, Latamia Gangara, Tanasami Bay. Telose Tema, Tainwaga, Tanago, Bientala, Lidore. Every Tema, Dodo Lata, Zayabi, Nima Yonari. Papia Dali, Nalpia Dagua, Tisa Mayatane Ago Majalau, Blue Nimanga, the Pimbo, Moti in it, the Bientai Mema Dabigua, Bamarali. Dorima, Lainame, Shantiame, Siganishi. Aring Amadida. Dog only ma, Sigan Shidalo, Dolai Mosuri Male, Shantia Marishide. Mainline idiote, the Bawa Bait only idiote, Dada and me Pianiate, Namazan Piani, Dodris and Udriye, below Downy Mamatayau, Luria Sigan Tadalo, Doris and Sentinel Sigan Tatari. Doris and Yapalu Tarale. Domi Lone Kama with Pippi, she did come out with Pippi, Livy Monan with Zareka, Dom Bulu Piarika, Dad the male dream Messiah. When a part to Shinny now Messiah. Tawaragua, Taringa Mamdida, Tatanibao, Dinoka de Bemma Diniara, Pata Ago Majarali. Meta Talon Taisangi now, any Nyaka Ago Jama Hodau, Tuma Tazo Shide, Duda Ago Pujama Solo Patara, Padoma Matau. Telo Bioredra, Savian Lapiane, the Tanya de Jizzi and Zirole Majuyarobi. Every Timabe, Doriani Dianta and Tatare Dra, Nayata, Sakango Biangere.
dinama Erinia Gani Sakante me, Kay Sakajan Lidore. Telone the Rotary, Nagayali Pippi, Jalo Dima, the mountain she did Yadiago Yadavi. Shagan Turia the Rogo, Damodi Dama, Talo de Ayatamune, Adanza Migan Rigo, Tajo Biron Egane. Kamaru Yalana Adobe, Toto Yamale, a Kuturon Ligo, Dokayoni Tana, Belo Dokayo Dale. Yabai Baka Yang Yang Nide, Zhang Luria, Toto Yang Yang Labrio, Lurio Leta De, Dima Shah Pujari, Ame Tangarule, Yudazara. Jazura Pelumule, the Mashiale. Yabai Dona Dirima Nizara, Nea did the Zaramashu, Lura Luribabe, Tavime Dorima and Nizaru Lama Tibau, Teroya Loshamuria, Zara Kalube, Atom Yane, Kombian Zolanaria, Baman Rita Tile. Kamyaru Male, Dalan and Rishiabe, Yamadai Taula, Taitabovia. We met Zoto Lanadria, the road died they come to Yabuya. The road Palanadrina la Dale. The town out to do Palanama Bau, the road yellow day to Nirima a sacred barri. Now be Lugo Quasimiane, let's all go gaipa da dabe. Bazatima, a solo tontate dari baile. A dog, Zansia Gamala, Zoto at the Roshinia, Babu Lagazara, Palo Damale, Zoto Piacirio, Luyu Talalu, Dogia Miro Julamale. And here are Dom, Yano. ตรงนี้เลยอยู่อ่ะโอติวาเตียงนี้เอาเปรียบเลยเพราะเลยอเมริกาเนี่ยเนี่ยจะไปอยู่ยาวตัวนะแต่ว่าเจ้ากูเรียมาลังกูเรียมาหนีเรื่อยๆไอ้ที่อันนี้ทั่วๆไปอยู่น่าจ้าละทำไมไม่เจ้าตัวเราตัวมาเว้ยที่อันนี้แล้วจะเทไปเลยอ่ะมั้งล่ะอาคาจิ้งเว็บไปบ้างไหมอาคาจิ้งเว็บไม่รู้บ้างบุไม่เสียจริงตัวเองที่อันอยากไปอยู่ตัดเดียวก็เทไปเลยบ้างไหมทำไมไม่คุยเราตามมาอย่างที่อุรุมกันเดียวเนี่ยหนุ่ยเตจานี่เนี่ยที่เชียงรุ่มม
สมุทรทางอาเปียวเรดวนนี่มันรู้พอดีเลยตามมอญลีมาสักแค่ช้าจังลีรอเร่ถ้าลุงเนี่ยเดียมาอุบาสกเนี่ยมวยกายเรดเดียร์ยาเรดวนก้าวส่วนนี่มันกางตีเดียบริสมาเลยบีจะเนี่ยตุริกานาคาเมงเลริโกจ่วยปีรกาจารีตามไทยอุจเจนส่วนเนี่ยเต้ารัวรออายาลีจะถุยด้วยเนี่ยนาคามาลีด้วยเนี่ยด้วยความขยันรักกูอเปียวเจียเปียวนี่ละนี่มันเนี่ยด้วยการเนี่ยเมงเลริกาเฉยตานาคามาเนี่ยอัตตาเล่เล่พี่เดียเนี่ยเราเมียคงกางกางนานเป็นปอบเนี่ย เนี่ยที่ว่าล่ะเฮ้ยงานในด้วยการอะไรเปล่าล่ะเนี่ยสกามเปล่าทับปุ๋ยล่ะเนี่ยไหนไปดูเลยน้องยาตีเนี่ยสกามเปล่าทายยันตาเนี่ยงานเปล่าเลยสกามน้าเลยตาล่ะน้าเลยเด้ทับเปล่าสกามเปล่าเลยพาเปล่ามาเลยเนี่ยเนี่ยเปล่าจะหนาวเปล่าปอเนี่ยงานรู้ยามาอเมียนี่มาล่ะงานไปดูเนี่ยเนี่ยมาเลยงานรู้เนี่ยปองานไรเนี่ยนี่มีบารียาใจมาหมอบผู้เนี่ยเปล่าอยากพิยาตบอดูมาบ้า เนี่ยพี่อาประตูเลยน้ำยาตีอะสมองถ่างไม่งอปยาเลยอ๋อเนี่ยยาลูจีเอตมีโอกับพี่งายยาพี่รออยู่ยาละกันเก้าในลูกสัวเมย์ยาลูจีเอตมีโอมาช่วยมีลูเนนิมลาเนนิเมสโซยังก้าวไปปียาเนงาพี่อุปยานายเมย์เอ็งลูรองพี่เตียวเลยชาติอุดูตายเองงารัวขยิสยาออกมาเอริยาเปียมาเวลาเกเมย์เนริเกปยานาละเกเกปองเธอรู้สึกงานยนีมาโน นี่มองอ่ะแต่เปลี่ยนชาลัยเนี่ยเปลี่ยนไปแล้วเก้าเนี่ยเปลี่ยนอะไรอ่ะน้ำยาตีเนี่ยน่าบอกมาเจ้าหน้ามืออับยองลีดีเชตันตัวเองเอรินียากาวยเดชังเราน้ำยาตัวยาตุลาโกเดนเนสต์กันทารีด้วยที่จังนี่มองยังไงมาอันนี้เงี้ยเราชามีลีดีนี่มองโน้ตเพื่อทารีมาเลยเจ้าดาวเนี่ยด้วยมาทารีเนี่ยเอเคจายากันนี่ชาโกยาวเทคาเซซันเลชาเอจายาลีดอเร่แต่กางยาวเทเฉยมาโรชาตุยาดารีสุสุเนี่ยปอลารีด้วยแลนูลาจารี ชาวเรือจ้าลุยเวลาบีเฮอาลงตรีท่าจ้าจ้าลุยเลยเตะจนเรียมาอสัยยืนชี้เงี้ยนี่มาโน่เลยมันได้ดาวเบย์ยารีเนี่ยเปียเช่ด้านล่างเรียนได้ไข่ทุกข์เข้าเช่นเรียมแต่น่าดีกว่าต้องพิวบีได้ไข่จางยางลีดอเร่จ้าลุยเลยได้ไข่ปอมาจ้าระกาวปอมามีมาเวบีเอเชียนยูบีโอมาลูบากรุ่งร่างเนี่ยเข้าตลาบีได้ไข่ชนะเพียบีเอเชียมาอายุเลี้ยงปอดทลายเลยใช่ไหมได้ป่วยอาบีตาบี นาการยาตาจะชมมาอาศัยแต่ปีเยี่ยมบ่มาเลยจานียาวตุยาเลยด้วยไม่ย้อยอาศัยชีวิตอาศัยเพียงเสรีก็อดองผิวอันเลี้ยงยากุตาปียาเลยเชิงอาศัยจ้าลุยลาได้ไข่เงี้ยเจ้าตัวยาตาเรอธิการนารามยาเลยอากูขมยารุยาวลาปีรักกูมาเวตรุอธินาจาระที่ตรวจเจ้าตัวมาเรียบยาแต่หลังเลเจ้าตัวจำลูบ้าเบียเจ้าใจลูกอากูยีปียาลาเวเจ้าตัวมาปาร์ตันนัดวินัยส่วนจ้าลุยนัดทลายเวจามาหมาหกดาวเลยขมยารุอากูยีปีมารอเจ้าตัวเลยอากูยีปียามาปอ ขมยารุยเปียเสียเรียวลุยยาทลายเดจ้าลุยเชียนยาวตีเดนแลมยาวเทไปไล่ป่าเมรู้อะไรเลยที่ยาลุยเนี่ยวันกูปีรอได้ปีบ้าเมที่สกาจาริกาอุบาสกเนี่ยอุจเจนสนมยานาบอมาเจนามืออับยองเนี่ยปอดตอนลีดอเร่
Jadi me, jadi udah ada tema kau tahu. Nampi orang yang yang tahu tu sekuat, dia ni ada dia mah sampai cawau. Cawari ya, cawari. Mana lene kau ni mama, nampi tahu sama tu dia tuan, jangan dia kau macam ni. Tuah terkang terkang, ajar ikhik tuan le siye le. Hmm, pelu tuan le, tau mau apa? Jadi udah cini makan mana, betul ni tuan le. Tuah apa siye? Hah, nampi tuan apa siye? Hula, tuah apa betul le? Anak orang biasa macam siapa? Tuh ni terima macam apa? Nampaknya terima apa sih ya suara? Belum apa mula ni. Tuh dia ada terima kan ni deh. Nampaknya terima tuh ni dek gurau gurau. Nampaknya terima la deh. Ni apa tuan ni ale? Tama tuan a. Saya tu udah lemak awak mana bahasa lau dale. Nampaknya amai tuan syara le. Amai tuan syara, hula. Betul ni tuan ale. Mama apa sih deh? Niu, nampaknya orang aku mah tadi caca cimi deh. Niu tuan ni ama mian budal ube. Nenek ani aku mah dua bulan ama pula, mahal bu. Tiada mian kengeri ani udah kah dua kebu le. Niu ngasai zala ame. Oh, mami bi. Takah kah tau mama, wawa kau kengar ame mekli dia kau ngah kebu le. Eri mekli ani nenek dah udur le no. Elo pialai deka, nanya dia tu yang nyanaku, susu iya dekaji le. Tiada ada zala ma. Sojai zala pi mama, ngah dia udah eri beko belu lu langwe mali. Tari tawaro, ngah Amerika nyala le. จ้าลูเรียวน่าเอาได้ไหนเนี่ยเที่ยวแม่พี่ที่เนี่ยมีวงเปิดเราไปอ่ะในโน้กงบิวไปแม่เลยทำไมแม่ที่เนี่ยเรางานอะไรแม่ไม่เที่ยวเอาอืมไปลูเราหัวเนี่ยได้ใครตัววะงานละมามาเลยเต้ได้ยังรักคุยยังทารีอ่ะเจ้ามาอีโรเที่ยวใกล้ชนีที่เนี่ยเราเสียต่อไปอ่ะน่าอะไรเอาไหมเที่ยวเราไม่เอาวะแต่ไม่แม่เสียต่อในเราเราพี่เอากูเอามาปองานละจีบยามละมาจีบอะไรไม่อยากอยู่ลูจีแต่ไม่สุรอ่ะเดี๋ยวเอ็กแคบยามเอาไหมเลยมาพูดละ งาตัวนี้มาด้วยมาการจนะตัวจ่าที่เอากันละคนนี้ขั้นเลยไหมอะไรถ้าบ้านเนี่ยแต่ยาวกิ้วใส่เนาะงาตัวเราไหมจะรู้เปล่ากันนั่นยาตียาจะถอยตัวลีนอะไรยาไปยาวโตไม่มีรูปเผยตาลีไม่บอกเปล่าตัวจ่าลียาไปงาตาลายเตะเสียงจ้าเนเน่ใช่ใช่เอี่ยวนี่เลยเอเวจันตัวยังอดีเรามาสาวที่รีก้ายาวนานะฮึที่รีงาสีอะไรนะเฮาละงาเนี่ยเตะไปชะตาเวที่รีเอ เธอเลือกเบี้ยก้าสาวที่รีเอโกเลโก้พัฒนาเลยเดย์สาวที่รีก้าไม่ยอมเผยเบเน่เงี้ยนี่นะนี่มองอ่ะเชียร์เลยสาวที่รีเอป้าเบเน่อยู่นั่นเลยเดย์ช่วงนี้เนี่ยนายเอ็ดทวีดีฮะแล้วก็เชียร์ไอ้ยาอาลุงก็ไม่ตั้งใจเดย์ที่น่ะเนี่ยใจสั่นไอ้เบี้ยนี่ตัวก็จะส่งที่เอากาลานุโรมาลานุตั้งเลยเดย์ตัวลานุเรตัวมาตั้งท้ายนี่มานูบีละแต่ยังเอาตาตายละแต่ตาบาร์เลยไม่ยอมเผยพี่ตาจ้าบีละพี่บีเลยพี่ลูกยังน่ารับบ่
ก้าวเว้ยมาไล่ไหนน่ะเราแต่ยาลงลาบีอ่ะพิวซูเมตุรีพารีเนี่ยห้าวจานี่อ่ะเว้ยง้าวไปดูพิวซูนี่เลยอะคุณว่าไม่ได้เจียงสาวในบ้านเนี่ยกว่าสมองได้ยังจะไม่เลียไม่แน่ดีกูเรียมาแต่ยาลงลานี่ละทุบยาเรามาทุบยาถ้าตัวจ้าละง้าเปล่าเราไม่เอาจะแน่ตัวเราไม่จีบละเอริสก้าเจ้าจะอันดอพิจารณาเหมือนกันตัวยังจะคุยลองไล่ถ้าตัวเลยดิที่สก้าจะเกี่ยวละโอ้จ้าใกล้ปารีสมาอ่ะเปล่าลีเนี่ยเราไม่เนี่ยยามี แม้แต่ตีชาจ้าตีเจงแต่ยังแกชอบตัวไม่จีบกว่างาโรเอชลาโลตัวไอ้ดอมเอฮีไอ้ลูกพี่ก้าตอนที่เปลี่ยนตัวตัวเองก้าอดีตยาสวาตองลูกสาวเนี่ยสวีสวาพี่เป็นเจงเอลีโรเร่ตัวไอ้ตัวร้อนนั่นยาตียาตอนจีมาชีเดสันจังนับไปมาชีเดตัวเป็นเจตเป็นอามาตียาเทตันนี่เร่นี่มั้งงาหนุนยาตัวเนี่ยเนี่ยเชนสัญญามากูมึงเว้ยไม่ยังพี่นี่ตัวลูกยันอะไรปุ่นนี่ร้าวนี่มั้งกามุลากามาเร่งานเนี่ยตั้งเป็นจันลูลาร่า เบาดามมาเลยเนี่ยยาแต่ยาเราง่ากูเรียนมาชินิกันแล้วสูเขาเดงายังลาเราเนี่ยพี่อาจจะไปรอขยังกระนั้นนิพชันนี่ลูกไม่เป็นอะไรเนี่ยแต่ยังเราพิสูจน์ปีนี้กันแล้วเลยเอร่าเนี่ยง่ามาตัวกันเลยด้วยเนี่ยดามมาไม่ใช่ที่เกี่ยวกับมีว่าอาซาทุลมียาวดามมาลุยอะไรเกี่ยวกับมีว่ามาเข้าตาฮะถ้าพี่เนี่ยง่าเป็นลูกพี่อามาเลยเนี่ยง่าถูกมีเจเน่ไม่เลยเนี่ยง่าถูกเกิดชะตาละอเมริกาไม่สวยง่าเนี่ยมีเงินเจเน่แต่ยังเสียชีวิต
ราอัชลูขอดละฮึบาเรพี่พี่ป่าลีงาบัวมาชาวจ้าเดียวกูสวยสวยแล้วแล้วเชมีอาทับพัฒมาอุซองใจเมย์อแมนพี่ว่าเมย์สวยงานนี้เหรอพ่อว่าสมบัติโชคกันเหรอป่าวต้องไปมาท้าเจมูอวิมาเวชินีชินีอันนี้น้ามาเวชินีชินีงาเชนี่ยังจีเน่ป่าวีทวิเมย์นิงาเขาเชติสวยสกัดคนอพยกีบ้างานนี้เขาเชป่าเรนนันยาตีไอ้ลูกพยไลเด็กค่ะนันยาตีอาตุยเงินเนี่ยมาใช้จีเดงเงินโหลีดอเร่ป้าพี่ลงกูร่าเลยป้าพี่ลงเลย
เนี่ยเสียดีจะกันจ้าละงาเตยพี่รองวันตาลูบ้านนิมาวเย่อ๋อญาติเย่พี่อะไรจะลูบอกกันนั่นญาติกูลงลีกูเผ็บีเนี่ยเตยมือเป็นอะไรอย่างไรดอเร่นิมาวโน่ตามมาอย่ามาขี้มันทักเข่ตัวน่ะอุตรากันรอเดี๋ยวเชิญเสียอาเชบบอกมาพี่เนี่ยพี่รองเร่ญาติอืมนิ้วงาไม่เสียดกูเชื่อเนี่ยแม่พี่มาละบ้านไม่มาเลยไม่เลยจะขารุงาตามมามางาวันวันยังงาเก็บไปไหนเต็มเกลียเนี่ยแม่มาหูละ อะไรเอาพัฟฟี่โรตี้เจนี่อะไรที่จะน้าบอกเอริเจโน่เมกเลียนเนี่ยน้าขนาดไปด้วยยาบีเม่งาเสียเทมาไม่มีนี่เลยไอ้เราเพล่าถ้าเอาปูพิวอาเมโซย์งาตู้มาจากขนาดตุรียาในมิลาเลยเฮ้ยป่าเร่ไอ้ดวงงานเนี่ยเก็บไปได้แต่เมกเลียงาบาเบ่ถ้าจะเนี่ยอุตส่าห์ดูเกลียจินยามามีบุตรบุรีลูกเทนี่นะจะเพี้ยเนี่ยน้ามาด้วยนี่อะไรกูร้องใจยาวไปเลยอะไรงาไม่ทาราวะตัวงงงงลิกเลียอเมติตัวเกลองาไม่ทาเกลียเลย งาตามมาตัวเองแล้วกันนี่อันนี้ไปเลยอ๋อไอ้ลูน่าซาลาเมดีจะเอาไปกับพลุยังลากันได้เลยงาตามมาตัวเองที่ยันนี่จะจัดจัดได้ด่าอเมริกาเนี่ยอันนี้ไปดูมาจากขนาดยาวเดอันนี้ไปกับตัวเองแต่ช่วยเนี่ยดูเลยค่ะตัวว่างเอาอันนี้ไปบุกจันซีเนาะงาไม่ทันจะใจส่วนยังและชนะตียาราไปเลยไม่เหตุอะไรงารุ่นเอริบมาอัดเอาไปเนี่ยลูว่าจ้าเชื่อตลุลูจ้าไปลูยังสาวตลุลูเนี่ยอันนี้มีพี่นี่จ้าละจะใช่เนี่ยว่าเมื่อเนี่ยดูนี่เนาะ ส่วนยังงาหน้ามันไม่ใช่เป็นเนี่ยพยายามนี่อะไรตัวอเมริกาหน้ากูไล่ตัวเองเนี่ยอัดเอาไว้ยังนี่นะเนี่ยเราลงงาตั้งตัวละถ้าจังเอริกยังใจสุดเต็มเนี่ยอุตริยานี่อะไรถ้าแม่เบียร์เวลาแม่เบียร์เปล่าขนาดเลี้ยดูแลยาวิเมใส่เทมาอันนี้อุตริยานี่มีเลยเนี่ยเราอยากลากระยังงาแม่มีเลยใส่เทมาเลยอันยังว่าตาเราไปถ้าจังมีบางเบียร์เนี่ยแต่ช้าตัวเวลาคนเราไม่เป็นเนี่ยเราขโมยตั้งแต่สองนี่กันเอาไปถ้าเช่นงารุ่นเนี่ยก็เที่ยวเน
ตัวเองเนี่ยงาเราตีวันตาลาเบงาเลวันตาลาเบแต่จ้ะเนี่ยมวยท่าเรศวยังอ่ะคุกเข่าลุยตาลายตัวเป็นมานี่อะไรตัวต่างงบหัวกุรุกุเรมานี่เลยงาขอแต่ใจตัวลาวาเลยไอ้ลูกสวยคนไรปะล่ะงาจีจันลูเนี่ยเต็มหมดแต่หนีมาเพียงเมย์ลูกสาวเนี่ยตัวยังมุ่งไล่มาสู้ลุยตัวยังไหลเนาะงาอเมริกาตัวเมย์หนีมาเอาตาเพียงเนี่ยไปเนาะ เจ้าพี่เอาอะไรด้วยนี่มั้งอ่ะเขาเงียบไปอันนี้มาช่วยเต็มเป็นเจ็ดเป็นหมดจานี่เลยตัวเต็มเป็นหมดยาวดอกน้ำยาตียาโดเรโกเงินตัวละขนาดจ้าเราโดเรมาเปลี่ยนทนายทวีเมย์ซอสว่าด้วยแรงยาเรอเวสานิมหัวดาวีนี่มาดูข้ากาด้วยเนี่ยบุกเกเรหุ่ยยังผิวก็เวสานาระน้ำยาตียาเจ้าดองเรามาเดะไม่ได้ยาปีเนาะสู้ชาเจริญเนี่ยอาจารย์เนี่ยอาจจะปีนัยยาขนาดจ้าเราโดดูน่าเรื่อยแต่เนี่ยปนาบีเต็มเป็นเรื่องจานี่ใจเด็กเอาท
ตอนเช้าถ่ายไล่เดจียาตีมาจารกเอาเนมาดูเบย์เชียนบ้านนี่เดเอ็มวยเจ้าในรังตูนี่เดด้วยเด็กเป็นหมาจริงเงี้ยนิมาวนาวเอ็งเอาเนมีดอรังอาจารย์จารอนน้ำยาตียานิมาวเชียงมอจีบีนอสกาใจเนตูตอนเรกวันตอนนี้ดอรีเนี่ยในเช้าใช่ไหมน้ำยาตีเปียงนาเรคามาตูเนตูตากองยาลายด้วยชัดเจียวซาตาจารีใครทักแค่นี้เดคามาน้ำยาตียานิมาวนิยุกลาบีลีแต่ดูดูเนมีเดในที่ว่าจะเกิดยาลามาบ้าน ปีลามาบอกกิสาบียาเนงานนิสิบปีลาเกมีงานนี้ได้เงินไหมนิมางะน้ำยาตีเล็กๆก็สกัดไปในเต็มมือปีลายใจแต่รู้ตามมาอยู่ลีมาขี้ทลาร์ล้อลูกบ้านสตองยาวอุบาสวาตรู้ตัวลุยนิยากูแล้วยานิยากูมีบ่มมาจ่ายเลยค่ะเอริตุนิยากาที่สาวยากูพยานุเลจะดูอามาจีดาบ่าวพาเลมติวทับิเมขมยาวตัวเจเนียยาวลอยปูปีในมารี ทะลุพยองเรื่อยอุบาสเลยมีบงสาวยกูข้าวปีอบยันเต็งเกลัยเดย์ทะลุเนคีสักเคจายาและมาตัญญาเคียงยาวเดคามาโรมีดาวเอาชีเนียวยาวเคจาบีเอรินียาวเดคาอุเจนสังะจงมันมีบีกังกังมันมีบีวิวเจ้าตัวเพื่อเด็กขายยาวเคลวันที่นิยาเบจานเอตุเรตุเรทลาบีได้ไข่ตาเลที่นิยามาเบลีเจ้าตัวเปียสีวิจังเงาเลยที่มาเบที่นิยายาวอินออาลงตรีชีจาวาและนัดอยู่เลสเซนเนลเอาท่าจ้าจ้าลุเรเชมียังลานายเนลี แต่เราอยากต่อไอเทมานี่เลยไปเทมเช่นนี้เลยแต่เราเนี่ยแต่เราเพื่อรีกูดูคุยกูอยากตาจ้าบีกูว่าเป็นเราเชื่อมันไม่ตีบีจะเกลือจะมีนั่นแหละอากูเนี่ยอัดเรื่องเงินมาก้าอัดเรื่องยาวดราม่าจะเข้าอากูตอนขับไปเลยไหมถ้าเจ้ากันยังสิเทนชูตาเทนชูสิริโกชอบไปก้ามีดอกมีดายในเราเลยเด้ตัวสีกามูอัดเรื่องไม่เงียบเด็กค่ะตัวรูมยองเล่นท่าตลบเพียงแค่ว่าจีอุบาสารุมาปานาเรอากังนาเรเล่นในแต่มีริก้าอวินิยายาอาลุนั่นยังไงเนี่ยด้วย เทเกลูอวิมายันตุชิมากะแล้วยังไงมาเพียบไปเลยตรุเพมาตนาตงและปาลารี
Nagaria Panama Paredra Akake Mashi Zabi Nimanga, down that chain in Panago Sitaredra Yeni Dani de Poma, Dolara Makakinabi Delone Doro Dazaya Bre Midogo Gami, Lenny Mishia Shaldari Dina Lenny Demia Payo Dabili Soswa Dinia Majania Vili Akumashiro Siai The Data Zalati Baugua Brega Midogo Miabi, a needle I go like Dolly, a son of Madrid Rap Yangi Tropema, a week on Lanyanaya, Uba saw you to meet Lata Zanora, the Lunas Tapio Tazari. Tania Yado Niso so Nani Tani de Drazi Lazari, Muganio Triari, a Yama Piana Nepi, and Nazurima, Gandakurima Tranitan Apsebi, Ganema Parilenima. Kababo ma shishi tamia, a say a pianzong is suina, Tiganema she a say to me mamabu, Tata Pawai a pianzong a say to suit her a say gamely. ตัวตัวว่าเลี้ยงพี่นี่ล่ะบ้าบ่จะส่งที่อากาศยี่เวจัดคุณเนี่ยเราทำอะไรดีไซน์ที่ไหนล่ะเราตัวมันสูบไปในร่างทุกข์ยังไงเนี่ยจ้าเสียงก้าวหน้าไปถ้าพี่จ้าลุยอ่ะดีไซน์ตัวมีอ่ะต้องพี่นี่เอาตั้งละอ่ะเต็มจ้าบ้าไปตัวเย่ชนทัดเลยแล้วเต็มยังมาไอ้สิ่งที่เทียบอยู่ได้แค่จ้าไปเลยจ้าพี่ดีเจมาจ้าลุยชิลเอาเดี๋ยวเนาะชิลเอาไปเลยที่กูจะไม่ตั้งยามาจ้าลุยชิบไปเลยบ้าจังเลยสิโร่ดีเจ้าแก่จี้พี่
ตัวเราเป็นยังไงเนี่ยเจ้าก็ว่ายังนักขามาเช็คกุญแจเลยตัวยังเลยจะน่ารู้ด้วยตาของกุลมือเลยบีเม่แต่ว่าเราจ้าร์กาลุอัตตาลีของกุตาจ้าวงยังไงเลยที่กูเรียกมาจ้าลุเรศีรามัยเนาะเจ้าตัวเสียลุยตัวอะไรยันนารเรศีมาปอนเนาะจ้าร์เราติดใจจะเปลี่ยนลมยาเดียวอัตยังมาเวทียังเรามาเจ้าตัวหัวใบยังพลูกุจามาเลยกูว่าเปลี่ยนทวีปยองเลยการเรียกลมยากุลุยังเลยเม่แกเปลี่ยนทวีปยังเอา ตัวเพื่อนเอาจ้างเงินไปเลยล่ะสิแต่เนี่ยยังเด็กกันแต่ว่าแล้วจะจ้างมุยานี่แต่เนี่ยก็เล่นยูทูบยังเลยแล้วจีนได้ใช่ไหมแม่ไม่ไปไม่รู้เดียวตัวเราก็เล่นจีนี่ตัวยังเลยมีอย่างในทูจีเด็กค่ะจ้าร์กาวมันพีตะเกตุภาษาจีเพียบีร้องมันพีเลยมีอย่างเจ้าตัวใหญ่ตัวนี้ก็พูดได้มียานะอุจวนสังอ่ะตอนนั้นเนี่ยพี่ยังใช่ไหมเด็กค่ะเฮกันเนี่ยมันพีบีเจ้าต้องจ้ากูมุยอับยากกว่าตัวนี้เลย อาเจนีก็สร้างเจนีตัวเลยมาทุ่มมากูเพียงกูเพียงใครเข้าใจนะแต่เราเนี่ยตัวเราเพื่อนเรียนเท่านี้มาเนาะไม่มีเราเพื่อนมาเพื่อสเนนากันเนี่ยเอาเตะส่งตัวไปจะได้ตัวเรียนเท่าอย่างมีอาบยายาจ้าวีแต่จะไม่มีเราเช่นเจ้าเสียพี่เสียเงินเสียเวทตรงเลยไปเจ้าเสียใจเจ้าเสียกูไปเจ้าเนี่ยเปลี่ยนเราเจ้าแล้วมีอาลงก็ต้องเอามาเชียร์เจ้าด้วยเงาเปียชาตะโจนายจ้าวีอาลงพี่เด็กขามานี่มั้งอ่ะจะน่ารู้ว่าเจ้ารู้เรื่องเชียร์เนี่
ตัวเองก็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 ต
င်အခက်ဆိုတဲ့အတွေ့အကြုံဇဝေဇဝါဖြစ်သွားတယ်။ဘာလဲကျွန်တော်မယုံလို့လား။ကျွန်တော်တို့ကငွေမရှိပေမဲ့တက်စာတော့ရှိပါသေးတယ်။ခရီးတူတူသွားပေါ်သွားပဲအချင်းချင်းဒုက္ခတွေ့နေတဲ့အချိန်မှာတကူကောင်းဆန်ပြီးတော့ရှောင်ပြေးတဲ့စိတ်မျိုးကျွန်တော်မှလုံးဝမရှိဘူး။ဒီသွားပြမဟုတ်ပါဘူးကွယ်။မင်းသွားတော့ပို့ပြီးတော့အဆင်ပြေတာပေါ့။သွားတာသွားပါ။ဒီနောက်နေမောင်နဲ့နာဂအဖော်တို့နေရာတောင်ပေါ်ပြန်တက်ခဲ့တယ်။ရွာကိုပြန်ရောက်တော့သူတို့ကိုရုတ်တရက်တွေ့လိုက်တဲ့အခါဇမုံထံကအံ့ဩဝမ်းသာနေတာ။မင်းပြန်လာတဲ့အတော်ပဲဒီမှာမင်းတို့ထမှန်တရားမင်းကိုတွေ့ချင်လို့လိုက်လာနေတာသူရောက်နေရလေရွာသားတယောက်ခေါ်လာတဲ့ဧည့်သည်ကိုတွေ့လိုက်တဲ့အခါနေမောင်မှအံ့ဩသွားတယ်အဲ့ဒီဧည့်သည်မှာတခြားမဟုတ်ဘဲနဲ့မုံစိုးကြီးဥမို့ထော်သာဖြစ်ပြီးတယ်သူ့ကိုပညာသင်ပေးခဲ့တဲ့သူရဲ့ဆရာဥမို့ထော်ကမျောလင်းမဲ့တွေ့မြင်လိုက်ရတော့နေမောင်မှဝမ်းသာသွားလိမ့်တယ်အဘဘယ်တော့ကရောက်နေရလဲမနေ့ကရောက်တာဒီဘက်ကအမဲလိုက်ရင်လည်းတက်လာတာလားမဟုတ်ဘူးမင်းနောက်ကိုတမိုံလိုက်လာတာဟင်ဘာဖြစ်လို့လဲမင်းရွာထွက်သွားတာရက်တွေကြာနေလို့မင်းမိဘတွေကတမျောမျောနဲ့စိတ်ပုံနေတာဒါကြောင့်ငါ့ကိုအပူကတ်ကြတာနဲ့တရင်ဆောင်ဆန်းပြီးတော့လိုက်လာတာပဲလေဒီမှာအခြေအနေဘယ်လိုရှိသလဲမင်းနဲ့တွားကြတဲ့သူတွေရောဘယ်မလဲဒလုံမီးတဲ့အတွက်ညီမောင်ကခရီးစားထွက်လာစဉ်ကပင်အခုချိန်နေထိအားလုံးကိုပြောပြလိုက်တယ်ဒီတရင်ကြရတာတိတ်ကောင်းတာပဲနောက်ပြီးမင်းကိုတယောက်တည်းတွေ့တော့ပြောစရာရှိတာပြောအောင်မေးအေးစိစိတောင်းရင်းနဲ့ပြောကြတာပေါ့ဒလုံပြောကနွမ်းမြသေးပြင်ဆင်ပြီးတဲ့စားတော့ဆရာတွေကိုစားတော့ကြရင်လည်းသမုံထံကဒလုံပြောလို့တော့နေ
ทางเชียร์เชื่อใจชาวคุณเนี่ยไฟฟ้าล่ามากระเช้าดาวนั้นเนี่ยเช้าดาวนั้นเนี่ยบอกมาดิเดชาตัดวินเนี่ยมีเจ้าตัวไหนทำมาสวารุได้ไปพิเคจารีโรเลยจันนี่รอสวาจีฮะตายดีเช่นนี้มาการอะไรด้วยฮอนเอ็มอาชีเรียนอาเจสิบิวตัดตาวินเนี่ยเทตั้งสีทายาอัดเวนต์ตัดโชติอากาศตีตัวไหนด้วยอิงเลดัดอยู่อาจารย์จับไปฮอนเอ็งอูวิญญาณสีเนี่ยได้ใครเคจารีโรเลย แต่ว่าที่ดาวนั้นมองยาวใจขามาจ้าลุรีได้ใครจะขยับไปรออาลงเตยตาจ้าวงยาเลยแต่รู้ในปาลาเรียนนาเจสีวิฮารอจ้าลุรีไปอยู่ตัวจ้าดลาทำมาโมโหดาวนั้นเดินยามาเวชินิตลาลงเบียวจะโตเจ้าเลยเอริกเรียที่นาก้าดาวนั้นไปกูช่างลาเกปิโรมาที่มาเชช่าเกล้าคู่ที่บาเบงาจ้าวที่อาเมสยาอุโมโตอติซังโปและซาตาดอสมองท่าตัวว่าดาวมามาเซนิโอทาร์เรตอนนั้นเตยมาเดียวเพียวเจ้าลุรีมีเลยนอเร ขมย่าเอริยาทว่าปีกเรียที่นี่ตัวไอ้กูจะเข้าตลิ่งยาชามาเจียวละเป็นอีว่าเลยเปล่าเอเยียเอริตเรนจ้าพิซากาโซมาจากคณะตัวชาราโปจะเป็นแม่มาเจียวเจ้าเทนอจ้าลุรีอยู่ตัวไอ้ลูกเชนีทับเพียงอากูลาเรกงเนยเพื่อวิยาไอ้ลงอาตัสบ่าวดีเนตันนี่จะพงอาศัยตัวเชียตุรีพิมาโปดาร์โรติจ้าลาบารีเดี๋ยวจังก็มาตีเบเนตินิยามิวริวซึ่งจะจ้าเพลาวิมามเลยอีเปล่าตัวเรื่องยาวเดชเงาเจ้าดาวมอดันนี่เรามาดูแลยาว เดี๋ยวเราดูมันนี่มาดูมาเลยตอนนั้นสระตียาโรลาถ้าจะเซ็นชาร์ลน้ำกันในไล่ลาลาไปเลยถ้าเพียงเจ้าดูคุปโลลงเห็นกำเลยสมองเธอที่เป็นสิริยาเจ้าดูอันยูตานีไปในเจสีในงานดัวไปแต่ในเจสีดีเบแต่เราดูเรียนด้วยเนาะแต่ดูว่าจะใช้ในงานของยูตานจามาไปเลยที่เราพิจารณาเนี่ยด้านสยามเองเจ้าดูเป็นสิริยาเอาเพียงเมย์ที่จะกังเนี่ยนี่มาไม่คู่ที่อยู่จะเข้าเจริญลาบ้าจ้าเลยจ้าลุรีวันได้พูดลุบยันสุราบ้าอีเอ้ยลูกสุรเลยเซ็นปีลาบอ
ตัวนี้เนี่ยดูอเมียเดียวขาไปเนี่ยจ้าลูกอยู่เลยตายไหมปีเนี่ยไอ้ที่ตัวสาวเดียวสะใจไหมว่าก้าวไปอยู่นะดีใจก้าวเนี่ยพี่แต่ชักก้าวน่าจะเปียสวาทามิวบ่จะลงอายาไปยาตายไหมปีเนี่ยนะอุโมทัวนิมังโอสายแขวงลีตะคุทบีเลยประตูไปไล่จ่าเลยบ่าไม่เอาสาวตีวิสุรีกลิมาลียาไปขันไอ้ดานิมังอาสาวพ้นจีเรียขามานิมังอ่ะบ้านเนี่ยลูกจ้าลงอาสายไปไล่เด้เนี่ยดิฉันเข้าตัวน่ะอาจารย์ไปเนาะ งาโรเนี่ยจะลาไม่ยากกว่านี้ได้ไม่หนีนะตีละอะไรพ่อเจ้าเลยสุรเนี่ยหัวนั่นรู้ป่ะเนี่ยจันจันมามาเนี่ยพี่เนี่ยเรียกเกี่ยวกับทางด้วยงาพี่อามาเนี่ยสุดทางไปนี่มาเลยเนี่ยงากูรันอยากไปไหนแต่ปวารีวนับผู้มาอันนี้สิทานอปวารีมาพี่อาสายไปรออันนี้เรียนสิทามัยส่วนเองอันนี้เกี่ยนอาปอฮะเนี่ยตามว่าเปล่าเองงาด้วยตะข่าวเป็นละลายเลยอยู่แก่ผมไม่เนาะเนี่ยตีไปอ่ะที่ยานี่เด็ดสอดทีวี สาขาโจดอเลยนิมเอาเย็นมาอดีมยาสาขาชิลยาสาขาเจงเลยทีนั้นไม่มีเหตุจะบอกอีเทมาจะอยู่แต่ที่ไหนเลยชอบไปเลยก็ทบอยู่พี่จีนไรเดย์ตัวงาด้วยเป็นแม่แคบอยู่แต่ไม่อยากไปไรดาวเองแต่เราเส้นสามีเหตุด้วยเส้นมาเก่าพี่มีเลยจะเอาเที่ยวในเส้นตัวนี้ก็นั่งยาตียามลายเฮ้จะไปเลี้ยงลายดาเนี่ยประตูไปไรดาเลยไม่ไปไรดาวะเนี่ยมีอันนี้อดรอจะดาวไปเนาะเจ้ามองจะดาวจะไปกับป้าด้วยอยู่ลายเลย ที่จะไปมาพี่อาที่อาแต่งงานลูกยิ้มทุกทายนับผู้มาสีทายอันนี้เกินอาบอกแต่เราเลยว่าไม่ได้ดีบานเลยหรอฮะที่จะไปก่อนในโลกจะรู้ละโลกจะเองอาไปเมลีงานโลกจะมาอุ่นมาเย่เนื้อด้วยยิ้มสูบยาเราไปไล่เด็ดเจสิลิวในกรายไม่ต้องมานิมังงาลีเนื้อตัวกระยาตัวนี้เอาด้วยนิจานิยาลีมาทายไปในร้านนี้เอาเมียวเนมิดาอะคุณเนี่ยจะลาดูร้องงาเตยไปอย่างวันตาลาไปในเนื้อตัวตัวจานในตุริยองเองตัวรูปปั้มลาจ้าวละ เดี๋ยวเทพารูปยานาลีงารู้จ้าลูกเรียนเชียร์เนี่ยด้วยจ้าวีตัวนี้เลยเดี๋ยวใจไปจ้าวีฮู้บ้างลูกต้องเอาดอกตีตัวไปเลยอาจารย์สมองเท่าลาปีรออากูนี่เท่านาพี่อาพาเปียวเลยตัวรอที่ว่ามาเชียร์ได้ใครเก่าในตุรีว่าขอปีรอไว้ได้ไปแม่ลูกเปียวเลยเฮ้าล่ะไอ้ลูกสวยงานเล่นไรมาบอกเล่นไรลูกเชื่อไหมไม่เท่าจ้าลูกเรียนอันนี้ดอกจีเดดอกจานในตะคุกุเพียตัวให้ใครเลยไหมงาด้วยเส้นมาปูบานในนิมเอาเองงาอายุยังขยันจ้าเข้าในตัวเ
the Kube Shire. Aran ne the Kukupia Dabiro, Nene Kuyama Benga Dali. Tello Piola de Kama, Nima Yenema, Nyaswa Sivakam Piadari. Mimi Boma Anina Kambi, Sazwalan Tadade, Damo Dulia Etego, Dunine, Beninema Ubiakama Punai Novati. Now the name and saw Sorti Mami, Samotanga, Duya Yama, Daikai Gaune, Naga Nase Kango call you, Nimaune Dulayan Dilidi. Nimanga, Nanya di Balare Dra, Wanda the Yadapa, Soye the Yadapa Pianida.
ตัวผู้เองสักแห่งก็เปลี่ยนเอาใจเข้ามาอุบาสกเราผู้มาอันอวันตานิจารีจนเราตัวนี้เลยแย่ด้วยมาอาชีพนี้ทุจริตละอุลีน่าท้อแล้วมาได้จ่าเดียวแต่ไม่แม้ป้องเว้นใจตัวไว้มาหรอกแต่เราอย่างยิ่งอย่างนิวตุนิยารีจนเรามาลู่อีนยาลาวิสโรลาตายเลยมุสยามลู่รบเอาหน้ากายว่าอาศัยพิเศษเลยทับไปเราอยู่ละเกลี่ยอาศัยเส้นเราปีอันนี้จนเราคู่เรื่องเว้นจ่าเม เอริสเซนเตกาวเน่ดีนามาโรกูดเรมาเวียนยันลู่อาเจมีถ่ายมีเดาโจกุยตาตาเน่พิโลทารีลีการีวาดันวีหน่วยโจยเน่พิโลทารีลีการจีวีตานาจ้าแลนลีมยาอาซาชีเอลเน่ดุยเพียงอาศัยเลตเตยารีชิยงกูตาบูจ้าอาศัยพิเศษกูบาลูราอองซีเซนซูจังจ้าลีโรเร่อาลุเซนเดนเชเจคามาแล้วตอนนี้มันน่ะซอซอใช่ไหมกูดึงหัวจะชอบยังเวียนจ้าลีโรเร่อาเตรียมเอาเลยอาโต้ยาวลาวี จ้าลุ่ยเลยที่เอามาดูยาตีบาลาที่เทมาชิรายอฮอบามาลาชิรายเราชิมาบ้าเจ้าตัวมันมีในเนี่ยนี่ยังมาปนี่อะไรเช่นเช่นมาบ่แต่ที่เราไม่เล่าใจสิเน่แต่เราสมองทางอ่ะที่เป็นอะไรจีที่เราเนี่ยเนี่ยยังไล่แหล่งชาวเวจ้าตัวเลยที่เอามาดูยาเรื่อยๆเราจะเอาเปลี่ยนทว่าจ้าลีโดเร่ฮะแต่ที่เป็นยาตัวบีเล่แต่เราเพื่อรีแต่เราไม่ชิรายเรื่อยๆจะพักกูกูยังแค่ใช้จ่าย เจ้าข่ายมาบีชูลาร์เรมีเดอร์มีไทมิอาเล่มีสารีกองตัวบีร์จะคู่เบจคู่ยิงตัวจ้าเลยบีนี่มองอ่ะหน่วยโจเน่จะพัดเจ้าสูงหัวใช้มีเสียงโจซาบีสุดตรงเลยเจ้าตรงนี้มาเชนี่รีเน่ชอนี่เดือดมาสอมีรอบีอันนี้เอาชีเซียมาตีตาเราเลยอามาดูเรื่องพงตัวเอกากูเดมาเช่าชาวไปยาพิลาเร่จ้าลูรีมาอามาเนมานีตาจ้าพิเนี่ยเดือดแต่รูปมาจะเป็นตานีดา อันใจเด็ดแต่แม่พี่ท่านนี่ตาใจอาบีลูเรียบอกกูเข้าใจกันอาศัยละเตอร์เน่กูเชื่อใจใครเชื่ออาศัยเรนเน่ใครเชื่อซาลาเรนเน่ใครเชื่อนี่มันรูปแบบมาอายุนี่เลยหรอเร่นี่มันยังสิเทมาหน่วยยาตียาลาบีลาลูจุยลามีดาจ้าหินแต่จ้าเอ็ดเจ้าหน้าพี่ไปเร่แต่เจ้าวิญญาณใจใครนี่เดจ้าลูรีมาเชื่อที่เอเชนแต่หน้าจ้าระจีใครมาเป็นนี่มันมาน้าพ่อมาจะส่งเด็กคนนี้ย้ายชาเจนขลังยาเร่ด้วย ทรีมาเป็นนิมามาน้าพ่อมาจะส่งเด็กคนนี้ย้ายชาเจนขลังยาเร่ด้วยทรีเมบีเลจ่าตัวเร่ด้วยเป็นลูกสาวพี่จ่าตัวเล็กสุรามาตีรอบีอาเชยเล่าจ่าทรีเมตัวเล็กมาตีบีอุกาวนาพ่อมาทายาตัชยาทาบีตัวเรียนชาวตัวสาวพี่เนบีเอรีทายาจ่ากาวตะคุลามูบีกาตัสเซสเนนาเจนไกเคนีดีอาปูทายามอจิโร่ตัวยาเจ้าหน้าเดจ้าตานียานุยา อาพูดเทตมิชิเบียงช้อนนี่เดียบเย่เชนี่เนี่ยยีเรสสุสุนี่เดียด้วยและกากายโนมิยาเบย์ขณะจารอจูชิตะช่างโชจาราเร่นิมาวเซเทมาตีเรมาลุมยาวตอมลาลุมยาสวาวันตาตอมิยาวอาปองยาวเจคากูดเวนเดนิยาเชตอเล่อันนี้ยังกังเซนิยามายาวนี่ยาวกูเกตเนตัวตะช่างโมเปเน่อุโมทอนเนสมองทานุนิยาวเมื่อปีดุยาราวันตาไลดากว่าเมื่อปีนี้ยาเตียนเต้เมื่อเตียนจารุรีพันตัวบิลุเทนิดากว่า แต่ฉันไม่อยากที่ด้วยเนี่ยเอาไปลุยย่างนี่อะไรนี่มองอ่ะกางหัวอายแค่ไหนอ่ะบีตรียาโรลูเดวิชีเดด้วยเนี่ยย่างนี่จะเปลี่ยนไปเลยหรือไม่ไม่เอาที่เอากับที่ใช่แต่พี่อาเม่แต่ฉันบารุนี่เอาเทไปเจ้าเงี้ยละจะเนี่ยตุรียาเป็นมาเลยแต่ชูเลยจ้าลุยแพนตัวเลยแต่ชูเลยตีกงจ้าวีอืมอุ้ยว่าจะรู้ตุรียาอ๋อแต่รู้เลยเอ็มยังเนี่ยเปลี่ยนตัวเราไปเลยไปเอาตัวจ้าเลยมาตีอยู่แต่ฉันรู้ไม่อยากที่อ๋อ ตู้เราจ้าลุยพังก็ตัวเราดูแลดีจะรู้ตัวเกี่ยมาเพียงไหมจะรู้เพียงอย่างจะเรียนเนี่ยกันเลยแต่พอดูเรื่อยๆเอวินี่มาทักเข้าใจอีกรอบหนึ่งตอนนี้ยังเจ้าค่ะอพอใจอย่างจะเจ้าต้องหนีกูลีกาตะเวียพิโรธาราโกตุยารีและเช้ามาชีเรคุนียานีมาอดอแดนเจวันเอกุบ่าวตุยตุยาต่อเลยอดวยมาประตูมาไม่ใช่ไหมจ้าลุยที่มานี่เราตีใจทวิเมอคุไม่ใช่จะเนี่ยมาต่อสู้ในลุพี่มาบ่ จะรู้พี่สาวในใจเสมาไหมอาจยังบ้ากันอีแต่ยังอ่อนแอหน่อยพอจะรับรู้ได้ตัวอย่างตาเอริอาจจะใจอาเปิลกูแค่ตัวทั้งหลายแกจ้าร้าอาคุเชนที่จะช้าตุรีเยี่ยงงมมียาตีเรื่อยตัวเราต้องยอมเทนิโร่วิญญาณใจแข็งยามาพิวเตบีนั่นยาติวตัวเราแพ้หน้าจ้าบีจะได้ตุรีเราเป็นยามาทาร์เลมติวจะนรกเป็นโลกใจกามเลยอาเชนียาเราปามาลูลูไม่ยาติวทวิเม ตัวเนี่ยนี่เนี่ยเป็นกูตัวพี่เราเชนี่จีบเราช้าจ้าเราบ่เชนมาเนี่ยเอาไว้เชนกูจอนี่บีตัวพ่อเชื่อใจเซนชีเรียสยาวจะแลนเซนชาวตัวเร่ตัวเนี่ยเลทีมาจัดเลโก้กันทาร์เราเนี่ยเนี่ยตัวยาตุลารามเนี่ยเนาะสู้ๆว่าจะช้าออนไลน์เจแต่แม้ส่วนใหญ่เจ้าเล่นจะช้าออนไลน์แต่เราเทนเซียชีตัวเล่มาเฮาบีจะเกลือ
ส่วนยังเป็นเจ้ามาอย่างนี้บ้างล่ะลายยาวเกิดยังอาจจะเป็นลายจันทร์เช่นเดียวกันตัวมาเยอแต่มาสูชาเรื่องเดี๋ยวสิ่งนี้เป็นเจ้ามาอดอวุ่นมาจานายนี้ตัวมาอดันเจ้าข้างสังเราเดี๋ยวตัวมาอันนี้เงินเราจานายนี้ปีเรามาหนุนยาเดียวสิ่งสั่งสั่งแล้วนี่มั้งอ่ะลีเนียกูอัศเดนเดียวเราทลายเดียวจารุรีย์อ๋อเหตุนี้ปูมูสุญญาลัย Every other new job, Jaragao Yen Man Pita Ne Dodo Lata Niu, Majana No Bi. Jalu Gao Sao Nga, Nuan Ya Di Ani Gu Yau Jekha, Tu Ye Le Bi Ngo, Aswe Ne Gai Pao Yen Han Yen Lai Da Ni, Ni Mao Nga, Nya Da Se Ngo Bien Lo Lai Da. Mashi Ma Nao Ma Bi, Dori Ya Ni Lua Gane Kong Tha La Re Swe Yao Nga, Eri Lu Bao Yao La Re. Jalu Ri Ma, Swe Yao Ngo Mien Ne Ka Ma, Jao Yon Swa Ne Kong Pao Ni Ya Ga Ni, Ni Bao Go Lai Lai Di, Di Na Yu Di Bi Cha Re. อเมริกาจ้าลุรีมาจ้าเนสเวียมิวตอร์เรลยองเจจ้าบีจ้าโอโกเกจ้าเรตุรีพิบีสเวียงะละเขาหนูเขาสาวก็ใกล้แต่เจนิยาเมเนคามานั่นมาใจเดียวแต่แค่เซนเชเดลุยองเจนิยาสเวียงะลูกก็ใกล้แต่บีนั่นยาติวปุตตะเนชอมูรีพิวนิยาเมเนคามาจ้าลุรีกาแต่เนออนไลเดจ้าหน้าเม จ้าหน้าเมจ้าหน้าเมจีออดานุยาเป็นเว้นใจด้วยมาเป็นเจนทัดวันเลยอ่ะเจนี่เจนี่ยังนิมานุเลยอ่ะอ๋อวันทับเชิดตัวจ้าลีรอเลยการจะมาอัดยังเลยอ่ะสั่งใจลาเลยน้ำยาตีมาประจามีอ่ะเชงอ่ะเจน่าเชคเฮดอเลยอ่ะคู่กามาจ้าลุรีเอชเชมาบัวกูยาวเคบีงาอ่ะเจน่าบัวยาวเคเรดีเอคังอ่ะประตูเลยฮีนี่รูปพี่กูนี่รูปตีเอล่ะเจ้าตัวมาบาร์เอ่ะประตูเลยพี่ลงมีเอ็ดแบบขั้วลงไปบ้างเชง เจ้าตัวจ้าลุรีเอสเซสกาเต็งฮาเกเรเยนาเดซิริโอตะเคมาลักกูอับปาเมกามีที่จะการเราอาจจะกูชนะไปไหมเนโนเต็งฮาเรเยนาเดซิริงเอาเปียบีรอเจ้าตัวน่ากันไล่เขี้ยบ้าจะลูกคอร์เรดว่าส่วนยาวเนโดตัวน่ากันในไล่ตัวลีรอเลยกูว่ารู้คือกูพูดยังไงอาจจะมาแต่ถ้าจะโชว์ชินีแล้วกูจะมาไม่ด้วยใจในวิบเชเดด้วยพ่อเนี่ยเป็นกูเอ็นเวอร์ทัดทัดในเรื่อง นั่นยาตียาเอรินียาวติดต่อจากมาตาทลายเจจีน่ากูเดินมาเปลี่ยนทนายไปอภิญญาเดียวกับนั่นยาตียาไม่รีเร่ฉันดูอยู่พามิทาราชีเอมาเฮาลาชีบาร์เอชเอมางาจิลูเร่ตัวที่ยับบุษวาไม่รู้เรื่องจ้าจ้าจุยาไม่รู้เรื่องวิเชียไม่จ้าลูเรียตันยาวข้อตาจับยานอเร่เอรินียามาเปลี่ยนทนายเรื่องจ้าลูเดียวกับเอเชียมาจะดูยังเอเชียตะเคียนเพี้ยนในวิมลูเรื่องว่าจะเดียวพยาบาลไม่ ที่กูจะยังต้องไปมาเว้นเบาชีดลูกเนี่ยพ่อมาทับเบาชีไว้แล้วมันตีว่ากับทับเบากูไม่ยอมไหนมาแต่ลูกยอมสู้กับเรื่องว่าแล้วนี่กูไล่ยากเลยหรอเร่ทีนี้แต่ลูกอาจต้องพูดเรื่องว่าทับเบามาตัวไม่สวยต้องจ่ายทุกคู่ยาวตัวไปเอริยาเนี่ยจะเสียมีเบี้ยงูยาวเส้นตัวไหนไปเร่หน่วยยาตียาเอริยาเดตีสามสามมาตาทลายเร่ปีเดียข้าจะมาจ้าลุรียาแต่ลูกจีเกนี่เดียแค่ชี้ยาสิวตัวมาเอาไล่ปูปีนา เอริกูเรียกเด็กข้าจะมาหน้าหน้าตีมาอัตวาเอาชนะไปแต่ยังชนะไม่ได้เลยนิวีเดียวจะยาวเดิมมากูจะมามองตัวเองค่ะกูเนี่ยบ้ากันนี่อัตันตันจ้าลูเลจินายเด็กข้ามาลุยเด็กคู่กูจะยังไงเอ็งอ๋อสิเนี่ยอันนี้อยู่ตอนจีโร่นิมาพี่นี่เราจะยังไงฮะนิมาเนี่ยจะทะลุยาละใช่ไหมงาทะลักเองไหมนี่เก่าอยู่อัตเทมาทักเกลุยาละใช่ไหมตัวงามคอยมันเรา แต่เพียงอาเปียสาวนี่ไม่น้องจะรู้เนี่ยกูเพียงก็ยาวใจใช่ไหมนี่มั่งกูจะไล่ด่าเนี่ยให้มันสาวนายโนบีใช้จีเดงเงินกูจะไล่ลีรอเลยนี่มั่งอ่ะนั่นยาตีกูทริปไปไทยเนี่ยมึงกูบ้านนี่รอมยาลีเอ๋ตัวนี้อาจจะมาตีที่เวเนอคุลูเปียนตุยาระวันตาเสียมาพูละเนี่ยเพลย์บ้ามันเพียบผู้งานให้ดูดูชินีเลยฮะอ่ะเพลย์มาตีอยู่เฮาละวันตาไล่ด่านี่มั่งเอ๋จ้าเอ๋ยมาตีอยู่ดูดูดีกูเรียกเปียนทนายมึงเอ๋ยจีเรียนยาตีจีด้ว
จานิมากาดิวฮอลลูเรชันนี่เรียนนาบีซีวิทายนี่เอาเลยงาดูท่าบีบีเลยจะเขียนเวลาทำไมไม่จะคุยเรื่องเชียนอ๋อบาลเลมยาทีดูว่าลูริโอเนี่ยเขาไล่ลูริโออพยพกันทาร์เร่ตัวเราเป็นลูกเกมาร์เร่ที่ตัวมาปูเน่คุยยาร์เน่งาตัวเราอยากเกลัยปามีคุยยาร์เราอยากไหนมาร์เร่เป็นลูกยาร์มาร์เร่ที่นี่ยาร์ลาทรายพันท้ายลูริโอก็ทบีโร่จานิปูโซเรนี่เน่งากรันต้ามาเนี่ยประตูตามาเลยอะไรขนาดนั้นบ่หนีมองเย่เอเดรียลูเลงาวัดเชมูตัวที่ยาลูมาตายเย่จะนางงาอยากตายไปสิเลยชัวตาที่ยาโกตมีเพียงเลยอารูตาพาเป็นนี่เนี่ยมาชัวหุบยาลุยามาเข้าดอกเลยเพียงน้อยเลยชัวตาเรีย
ดูตาผ่าเปลี่ยนแต่จะมาตีใจลูกอเมียเหยื่อแต่ชนะยายาบูจ้ะเดี๋ยวเหยื่อแต่บุรุษเรียมาไปเลยอเมียด้วยสามยาดาสุรอช่วยดูยาตาเรียงาบอกความลุ่ยเลยสิบาสิรอเนนูดูเรียจะชนะยายาจินะบาบีจีด้วยมาปูเนียดีเนนูตาผ่ายาวไปเปลี่ยนเจนรู้สึกงารูเปลี่ยนในขามาจะขายคอตัวบ้าเมย์เนี่ยงาจะตั้งลงสองสาวบ้าเมย์จะเก็บเปล่าหนานี่มาจะเก็บเปล่าบ้าที่สกาวงาแต่ในลงมาชีแต่เปล่าบ้า วันต่อไปด่านี่มาเองเชื่อมาหรอเลี้ยงเอาแต่ชัวร์แต่เปล่าบ้าวันต่อไปด่านี่มาเองเอเชื่อมาหรอเลี้ยงเอาแต่ชัวร์แต่เปล่าบ้าวันต่อไปด่านี่มาเองเชื่อมาหรอเลี้ยงเอาแต่ชัวร์แต่เปล่าบ้าวันต่อไปด่านี่มาเองเชื่อมาหรอเลี้ยงเอาแต่ชัวร์แต่เปล่าบ้าวันต่อไปด่านี่มาเองเชื่อมาหรอเลี้ยงเอาแต่ชัวร์แต่เปล่าบ้าวันต่อไปด่านี่มาเองเชื่อมาหรอเลี้ยงเอาแต่ชัวร์แต่เปล่าบ้าวันต่อไปด่านี่มาเองเชื่อมาหรอเลี้ยงเอาแต่
dream alley, Liu went low shamuri shiny day. Nimang Samontane, Umo Toro Tonyao. Kanazaro, Dune Maluri about Dalari. Ubaso, Uzenswan, Downtine, Nagarigo, Biandriare. Jesu Delaida, Kamaro da Lamagaroi, Dune Ma, Dunina, Abonan, Shura, Nematak and Timavelli. Jodo Asamasa Yimdarle, Dodjavi. Jalo Bionedra, Shitanya Yine, Asadaudio, Winya Bilaje. A teniaro denabi, a good jodo benia my young yali. Jalone di Tare Zangarigo, Biopia Lajeka, Tapi, Biatalumiaro, Bolly. Tapacula jodo di Tabi Babi. Hola, Tapi, Yernario, Tribila. Tribabi, Tabi met the carri you were Malugo deu. Havia, the loudest or Sanya lake tapiroma, Jodo Yernario, you win it on Bianamu, Benia Malisura tapia, Jodo Yao, you may. Yernaria, come ya lema by mo, Jodo lema by mo, go on by ne yernario, Baza mammonia la lavia. Come ya saga debia, pali. Jobure saga debio, come ya di mama. A cool daluri yet a young lady yerna bisiria, the tinga, hona de cua by ne yernarium hopula. The loud on dinia, come ya baduli. Joga de tenonga, di honema amu tangin a ludiao. Jodo, de rinia gagin our Jesu de mari, Tabime. Pisiosane, but the line or, but do mamma yanaimu. Yerna ribema she is rap yoin yo, but yoin or double I may. Come ya pitchen, lep yabo, jodo de dwine, come ya nia, but do yamily. Oh, dare it some with you. Neo piabim lama piabula, dare yo. Nizamao, jodo coop yo yazi. Date my jodo attention, three guenillo, a jo machine I mu, but low loathen the less rat jobio piava me. A coo a yeti zonga, jodo de re, diguria and yaso a bingo piatrana, bugamabe. A bien au doma below lotanes ra diamond time bumagamula. Doza, daluri at hepiamulai, trapoca be donine. Delo tari binedra alonga, eri dangu double duredra, a bien trapao shiao lagere, thro dragaro gamaganobi, trapao shiao yakanima, a bienma dalu dazu wanarago yensign duyabi, dakai zayali rore. Nanya de biotari amada shia guniao yao de kama, a drengo wene, a tail yaldo, a yemenagugo drilla de dra. ได้ไข่เปลี่ยนไล่เตนี่มาหึบ่าโหเตี่ยวกะบ่ตุเลยสมองถ่ําเมอบ้ารัวตีเนี่ยบ่รู้ตีอ่ะเลยตัวอ่ะนั้นอย่างตีเนี่ยตุ้ยเกจาไปบีตัวอ่ะอเปลี่ยนบักกะซ้อมเนี่ยเลยเมนาวไปแล้วตัวมาไล่ตีดิมาเยนารีชื่อเรกูเยอนาภัคกูวันตั้วเมซอยิงจอกดงตรงเนี่ยไปถ่าเรอบ่าวตะบ่าวชื่อเรดิเอริจอกดงโหเพลไล่เมซอยิงเอาไปชูเรกูเส้นเนี่ยแลชื่อเรลงมาไล่เตอเส้นปีดาบ่จนว่าตัวตะคอกลาชานี่ล่ะ อเทมอเทนี่ดิชุบทีนี่โดตูแลเปลี่ยนออกไปเกินหาเวไกอเทมชิวโดอลุซาไล่จายาเอาตะโลเปียวกาอู้หมอทวากูบ้าวามาจอกดงออเตชาเปลี่ยนไปเดปิรออะหมองเนมาละเนไลเซนซีเดคาจอกดงเล่บอมาเจนหาเรตะตาตองลงโกตรีเยตระอะพ้องไข่มะไข่ซันเตียงตะลงซีมะนายมะเนเตยูจาวีโดเรอะเปียมะกุนหยอกเดคามาลีเนตูบาลาเรเนมองเนซะตรีเยอะทีตรีโอเตชาเรมอปั่นลาตะเมียนลั้นซันตวาจาเร ตรุ่งตองเจกูยาวตัวเรกาอายุเด็กเชียงรองยาวในบีตองเจมาน้ำยาตีอุ้มตุยาโรบีทีนี้อันนี้สองนี่ไม่รู้ติดติดชาชามาทารีอากูเปย์ยาวตัวบีเลยฉันตุรีมีอาพันตัวยาวตลาตุ้มวิทารีสวยงามเลยไม่ตุยาวทุกครูครูรับเชื่อไปเทนเนาะเจ้าตัวครูบาลูจามาเลยดีเรน่าติดตาอยู่ตะคันเตตัวมาลาจะรู้เตตัวเองฉันตุรีเนี่ยดูมาบ่อุจจันสันวาดีเรน่ารู้เตจิเมจิไลนี่อัศรอเป็นนี่มาอีนี่มามาฮับบู Tapi yang perlu lo ikam le. Jauh tu bawa piwa mesu ye. Dia rena tetariu
ตอนนี้จะเนี่ยมาอเมริกาเนี่ยว่าทากันไหมเนี่ยเราไม่ยอมสวยไทยมาเกาหลีอืมดีใจเกาหลีน้าเจนี่อีจันออกมาไปเจ้าตัวต้องยอมรับเขาจะรับบ่จะรู้เปล่ากันตอนจะเข้าดึงเอาอยู่ตัวไปเมื่อไหร่ไปรับยังไงจังเลยเราเลยดีใจมาไปเสียไปตอนจะที่ไปกันนี่อายุอันนี้ยังไม่ตั้งเลยเราเลยมันน่าเล่นซะมาไปสักครั้งบ้างเว้ยจะได้ไว้กูไล่แรงชาพุยกันเนื้อหนาเตียวมาดูยาไปสไลน์ยารู้กันเนื้อหนาเตียวเจ้าตัวดูไล่เตะ ประมาณด้วยยาเราตู้ใหญ่เจ้าตอนนั้นเนี่ยเปียบีตู้หูเอเต๋อพยาพังก็ตัวละด้วยไรเดจ้าเตยตัวบีลาไม่เตยูแต่ยังในตัวเราเปียตัวละด้วยไรเดน้ำยาเตยูตัวเราเปียวเข้าตาจ้าเลยเอร่าเราไม่เตยูหูไปตัวเราเข้าตัวละไปด้วยไรยาละแต่เรื่องไปเรื่อยถือว่าเจ้าดีไปกับเรื่องยูทูบยังไรเดนี่มามาเอริแต่เรื่องจ้าเลยก้าน้ำยาเตยูด้วยยาสั่นสุ่ยตัวละที่รู้เรื่องเจ้ายังมาละเว้ยแต่ว่าเยอะน่ารีลูจะน่าสุร นั่นยาตีเนี่ยไปอยู่เราจะไม่เทนเน่เจ้าตัวเยรนาเปียซีวิยาทำให้ตีลูกนั่นยาตีอุปยามีสวดตายตัวมีลูกดาวีไอ้รอบลูกมาเลยอะคุณในตัวเชี่ยเนี่ยไรตัวเจ้าตัวขยันเลยไหมจิลูเรียลูยงมาเลยสิโรเยรนาเปียซีวิยาบีนะเจ้าตัวชนะปีมามหาภูริตีรอชอบยามปีรอลุยยานและนายยามเปียสุสังชาลาโปแต่ว่าเยรนาเรียลูจะน่าสิโรเจ้าตัวสัตว์ละมาเวลีนี่มามาหนั่นยาตีด้วยเซบุนิโตเลยเชนตุริโกได้แค่ยังเซซันในปีโลยาเลย แล้วถ้าที่แค่จ่ายค่ะช่วยตาเดียวกันซาดซังลาบูบีดีนี่มาอารมณ์นั้นยาติวพังก่อตัวเลยเมนูกุเรียเยรนาตตาเรียุทธาเลยอารมณ์ตีทาบีบีที่รอนั้นยาติอัตนาเยรนาเรเลบุรุลุเลเมเมนูต้องแยกเฉยบีเมเยรนาเรเป็นมาชิดเลสุรันลาเปียวเมสุยนั้นยาติตะโกชนะบีเมอารมณ์ต้องลงสักข้างในเซาเนเมต้องแยกจอดตัวเนาะนั้นยาติเอลังเวดุยามีฟาโซลุยงมาเรสุร เทนท่าถ้าดังปูเปียวยงมาจ่ายจะแท้นั้นยาติวอเมียเก็บอีจีเนาะเจ้าตัวบ้านรอเฮียนาดิวเล่ลุยงมาเรื่อยเที่ยวมายาวเสียจมูกนั้นยาติเล่ดูคำยาวอากงส่งพี่เอาเสียจันชาลาโปจะรู้สมองทางอาเปียวเรื่อยด้วยอ่ะเตยเสียเสียเนี่ยก็ได้ไม่จางเลยรอเลยจะรู้เนี่ยจางต้องลงสักแค่มาอุบาสอยวิเชเรสักแค่เพียบีจ้าลุเรนี่เด็กกูเนี่ยเลยมาเวลาไปต้องไทยเวลารามเนี่ยเนาะนั้นยาติมาเนี่ยน่าจะมาตัวเลย เนี่ยบาลาเล็บด่าเลยลุยงมาเนี่ยง้าวลุยงมาลูกคอยอะคุณเนี่ยง้าแล้วเขาที่อายุพี่เนี่ยวิสุราอยู่เนี่ยตีเอล่ะเฮ้เป้เชนีมาเวพี่เพียงง้าไปคิวมือสายผู้ลุสุราตีแต่เนี่ยมือแต่เนี่ยเบลีเนี่ยหลุดตั้งสามเชียร์ลุลเลชันเนี่ยตีตัวเราเลยบาดเจ็บตะเล่สวยงามตั้งแต่เนี่ยเจ็ดดังเนี่ยมาละเฮ้เข้าใจเนี่ยเจ้าตั้งแต่เนี่ยเจ็ดดังง้าเวจ้าพี่กูเรียกมาหนีมาตั้งแต่เดือนไหนยายพี่เจ้าเทศชาเกล้าเลยง้าเบ
ตัวมันเชื่อเนี่ยงาไปเต้นลงยาบีบอวัยเด็กเนี่ยเราดูมิวใส่เทมันจริงลูกเนี่ยน่าเรามาจีจมูกเนี่ยถ้าเราบ้ามาหนีมาหรอกอะคุชจะเจงาจังตีเสียไหมจะรู้เปล่ากันนั่นยาเตี๋ยวตัวกันอะไรเนี่ยใจตาเราเลยงาคิวไม่ใช่ปูงาตะกุตัยน่ะยิ้มไม่ใช่ปู ที่บอกว่ามันเนี่ยเล่นตัวแบบไหนเนาะจำลองพวกยาตัวมันลาบีโอกระซ้าเสียไหมในงานเนี่ยเราเนี่ยใส่บีโอจีไรซะอาเมจะไม่หมดตอนไทยก็ตัวมันเนี่ยสิวจีไรยาแต่มันรู้ที่อาจีเนี่ยมาหกตัวไปเนี่ยจะมาพูดกันอะไรจะติดกันยังนี่ยังนี่เรียนยังเล่าตัวยังนี่ยาจุยอะไรด้วยจังเลยจะจานยังน่ารู้เลยจีง่ายอัดเรื่องใส่มาเนี่ยยังมาเรียนยังน่ามาทำอะไรบีเอ๊ะมาเช่นไรมาบีโอง่ายก็รู้จะน่าอยากช่วยมาจีน่ามา ทะเลพี่น้องยาที่อยู่พักกันจะเนี่ยบอกเลยจะไรดีเอริคัยมาบีกูดึงเอาเอเยเมจิตคือวันอะไรแต่สัตย์ที่มาบีฉันเอาตัวพามาตั้งแต่ยาทาร์เรสวยงามวันละร้อนยาตียาสวยงามกว่าเนาะวันตาตัวเรวางเงินใจแต่จะต้องใช้การนักกูเลยจียาสวยงามวันละร้อนกูเนาะมีอาสาดองลงตัวเลยดีสวยงามวางเงินแม่พี่ก็คงวันละปีต้องใช้เงินเลยเป็นงูก็พอเลยดี ต้องทายเหตุอาการในอดันจียาเป็นวันจันทร์วันมาเปลี่ยนแปลงตัวลีโดเร่ส่วนยังมาปฐมกิจการตั้งแต่ยาที่แม่ทำไปอคุโลน่าจะใจสั่นเวทแม่ที่แม่เนี่ยค่ะต้องทายเลยเป็นงูมาลดแรงกายเคทายเดี๋ยวหิเนี่ยแม่พี่เนี่ยเตะส่งตัวลีโดเร่นั่นยาตัวยาส่วนยังสูบยาอัตังเกาให้ออนไลน์ตัวเลยส่วนยังมามาทำในนอเบนั่นยาตัวมาแล้วล้อเสกแค่สานียาเดียวคาริโอตรีมีอารมณ์ยังยืดจานาลีโดเร่ส่วนยังอ่ะตัวมาชี้ยาจีนีตัวเลยอัตตาเดียวตัวเกวาเบบี
Atae maa dole, khen saa mo shi de mei mataam nye yika, paa bien bau gu si cha la bi. Sui yang ye, ni ngā tuai tāwen ji ke bi me, ni dra ngā tāwen ma ji nai ke u, ngā niyo tap tan lo tari ya ni maa wa, sui yang ye. Jalo tuto le ye yon lai li ro re. Uba so ro maa tong yao ta chan ho ra, da jao, ane ge ayo toa dole, tan nan nala shi ni ti de dra to ti de. Nau ta ni maa, taru shi ya siyo ni maa yong la bi, di yao te yong la chan na phe bi de. Palo le, เยรนาริชิเอเนียวปยาปีมาลาดีมาเยรนาปิซิวิทาเรเนียวยีทาเรแลญ่อมีบงปาเรลิดิโลเมียวลิเมนูอะบโลซีซันทามะมาไม่ติดาเมนูเปลี่ยนโลเปลุเปเพ็ดปามะเลเยรนาริชิเอเนียวเมงกุรันไลปยาปีมายามากาวมิลิจุกุรันไลปยาปีบาเมทะบิเมคะมยารุตู่รอจุเพ็ดปีบาเอลุเปียวไลเตตั่วอะนันญะติโอจุเพ็ดปีไลเต นิมังงานอนญะติอนิอยู่ตัวกะตรึกขอไล่เดคะนอนญะตุยะตุยเยกันเนี่ยด้วงเวปิรงงูลีร่อเดใต้ป่ารอมะลีเยงายอกลาบิเปพะมาอังเกเสียไม่ชิบาวสวยหยองไม่ชิรออูสวยหยองงาโอเกเนี่ยเตยตั้วชาบิตุบวะวะจั่วตั้วเลยเวตะบอทาไล่ป่ารอหาเพ็ดปี้ตั้วเรเกษะรีสุราเปลี่ยนเปลี่ยนลุยะรามะมาบ่ห่อตาอังโกไต่ตองเนาะสวยหยองกูเรมาชีติเดงาตุ่ตะคุกคุลุบิบะซีอะคุรอมะยะเตยูลี ดูว่าตุ้มยาเหยื่อจะน่าพอมาเวชินีดีละปีออกมาเนี่ยเพี้ยเสียจนาเรอาลองฮาโลบีเม่ดูโลชอบมาเปียวสูบีรอข้อเกี่ยงลีรอเร่ทีนั้นเจรนาเรชี่เนี่ยเขาตัวจารีดูโลเน่จะนี่อายาวเจคามาในมังงะเจรนาเปียซีรียาที่กูดูมาชีเร่อเทอวันตัวเย่เจเนจงอุดเลยเม่เอริเจเนมาชีราแต่เพียงเมนูนี้เอาชีอาตัวบีรออาจารย์จารีค่ะเจว่าจะคือกูยาวลาเร่ที่เจเนมาเยรนาตัดตาชีเร่ เฮ้ยไม่อยากด้วยเนี่ยเสียงบีร์ตัดตาเรียวโจเน่ชีบีงารู้อ่ะพอสวยเต็มเลยตลอดเปลี่ยนด้วยนี่มั้งอ่ะโจดูช่างกูไก่งาด้วยเนี่ยกูเสียนตัวเลยอ่ะด้วยกูอยากเจอกันตัดตาเรียวโจเน่ชีบีนายาตลอดมีตลอดสวยเต็มใจอารมณ์เปลี่ยนมาหนีมั้งอ่ะเอาเปลี่ยนใจแล้วฮ่าฮ่างารู้อันนี้เนี่ยละล่ะชาวฮุยเกเรเยนารีเปลี่ยนยาบีกว่างารู้จะทำแบบเดียวเนี่ยเสียแต่สายน้ำมะกงเอากูว่าสอจะดูอาจจะเอาไม่เปล่าจะดูช้าหน่อ
ทำมาบ้างอาศัยลงลูกอากูเจ้าตัวนั้นเล่าเตยตัวไปจะเนี่ยมาว่าช้าเกินไหมน้ามาลุงยำยำนั่นลายอยู่มาเก้าปีอยู่นะไอ้ลุงเราเองตัวเนี่ยกัดตีมาบ่ที่ตัวเสียมาไหมอากูเล่าเสร็จแล้วเชนน่าเปียสีเวียนจี้ยาวจะเล่าเปียบีต้องยาวตาแต่ถ้าพังเอาเพื่อนเอกาอาจจะมาเปียสีเดียวเมียนเอกาเมียนเราอยู่ตาจ่าเลยแต่เล่าเปียตาเลยอาเทมาเจ้าต้องจะเขยิบจีบาลาเชนน่าเรียกไปมาเลย จำไม่ติวแต่ตาเรียจ้าตัวอยู่หลังเกเรได้ที่มาท้าทารวิลีเมนเลยไม่เบี้ยวเนี่ยยามไม่เบี้ยวเนี่ยเมนูเย็นนารีเป็นมาว่าท้าทะเลสระไม่แม่เบี้ยวไม่เบี้ยวเนี่ยเมนูเนี่ยสโลตับยังไงขมยาตัดเฉยตาไหลเลยเชนนารีเป็นมาชีสระจำไม่ติวจะเล่าเลยโดนทับเช่นนี้บ้างเนี่ยเบี้ยเชนนารีเป็นมาชีสระจำไม่ติวจะเล่าเลยโดนทับเช่นนี้บ้างเนี่ยเบี้ยเชนนารีเป็นมาชีสระจำไม่ติวจะเล่าเลยโดนทับเช่นนี้บ้างเนี่ยเบี้ยเชนนารีเป
อุบาสกว่าตอนนั้นเนี่ยพี่ยังเชื่อใจด่านี่อุโมทอมากายท่าเรือลีมาไม่ยังไงอ่ะเลิกเนี่ยถอดตัวเลยอุบาสกมาตอนนั้นเขาเล่าเปรียบเทียบไล่เข้ามาไปเสียงลุงยังก็เชื่อว่ากูที่แม่บีเองเนี่ยยืนอยู่ก็เลยจ่าตัวลีรอเลยตอนนั้นก็เลิกจ่าตัวไปแล้วแต่อุ้งเชี่ยวยาวตัวเราอุจันสว่างอุโมทอมากูตอนนั้นเนี่ยพี่ยังเชื่อใจด่านี่นี่มองก็แก่เท่าไรอ่ะไปกูเลยจ่าตัวลีเลย ตอนนั้นแต่ในดาบเชตังอาทบยายในเทปอทนายาอุจันสวนเดียร์ไลเดจีสังอาในมังบุกเข้าเงือกเผาถอดตัวไปในมังเบียดเดาปาราก้าอุจันสวนยิ้มว่ากูสร้างเวงาเลยจ่าตัวลีรอเร่จีใครมาเวน้าพามาหนุนยาตีอดันปาลาบีหนุนยาตียานในมังรู้ดัชนีอบีในมังงูปีพันไลเดตอนนั้นแต่จะเชตัวลาบีหนุนยาตีกุลีมาจงเนปเชตัวเร่แต่อุอาอุบาสอตอนนั้นกูก้าวอยู่กาในมังงูปีพันไลยาหนุนยาตุยาจามาเวงขันตัวเจนเชปี ดีใจมาเป็นอุโมทกะเราแต่อาศัยลมยานเองแต่อุกบยาตาไลเดนั้นยาตียานี่มังงูปุยทายมาเป็นเพื่อขวีจ่าตอนลีรอเร่ยาตียาตีนี่มังงานนี้ยาตะกุเกลัยยาไอตรวจจีนอะไรงาสุยาวุ่นยังเชียนยาวไรตอนเราไม่โอ้เนี่ยมันตีสยามยาตีอาเดนทาวะนี่เงาตะเกิดเชดมาเฮาละเชดาบอมยาตีเองานี่เอาตะเกิดเชดาวะอะคุเอเนียเลเกนทาวิสโรงานรุ่นี้เอาตุลุนในจามีเนาะ
เมื่อเอาตะเกียบเช็ดสระตียาลงงาเจน่าบ้าบีงารุนี้อาคุบัวมาเป่าอย่างเลยน้ำบัวมาเปลี่ยนสงจามเองเนาะงานนี้วันเย็นบัวนี่สาวนี่บ้าบีงาตัวเราเองพี่มาพี่อะไรเนี่ยเตยน้ำเนี่ยเตยเดียวตัวเช็คเรียนนี่บ้างเหรอทับระสงขาเกลี่ยบีนี่บ้างอ่ะน้ำเนี่ยเตยกุลีกูเจเนจ้าจะพัฒนาเลยสมองทางอะไรแต่ไม่เอาเชื่อสกุลเจเนเนี่ยยืนรีจานี่เราน้ำเนี่ยเตย ในเช็ดสวยงามในตาทับร้านนี้แค่ไปรอกูสวยงามในอยู่ตรงนี้เนี่ยจะจบไปหลายลีดอเลยที่นามานิมังอ่ะจะรู้เรื่องสับปะรดทักแค่ลีดอเลยนิมังรู้ทำไมที่ว่ากูเปลี่ยนอะไรแต่เองกูจ่ายค่ะที่ว่าเราเอาจะจับเชิดตัวจ่ายลีดอเลยนิมังเห็นมีบารีเชิดอุบาสาวตอนนั้นมีรูมาเลยตาเชิดตัวแหวนตามยี่จ่ายจ้าร่าชาลูจีอุทานพ่อเชียงลาบีอาจจะจ่ายไม่ได้ด้วยอาลงเปลี่ยนไปหลายเดย ชาเกเรียนนับเยสิริโอสมองถ้าดูเลยไปทางเกเรจะนอนในอุโมงค์ถอดเลยชุดเต้นเราอยู่ไหมสไลน์เต้นเราอยู่บ้าปูเรียนนับเยสิริโอแต่สายยาวเวอพูสไลน์ไม่ซีเซนปีรับบ่แต่ก้าวหน้าบอกว่าอากูเตียนี่ยัดด้วยมางากูได้ห้องเล่นเซนตัวบีแต่สายยาวอยู่ตัวขอเขวามีงารู้ยาเราในเมฆเขายาวมาบ่จะลบเยอะสบีเปียโนเลยนี่เลยประมาณสองตีรียาวเลยนี่มาเข้างานแต่หน้าแต่ยาดูมีอะไร แต่มันยาวเบาชัดที่ตัวยังมาเบ้งาไปไล่เตะสารในประวัยย่อยอะไรมาล่ะใช่ป่ะเอ๋เนี่ยไปไล่เตะประวัยลีจังอาตาบีอาชนะเกียร์ยากเกอร์สุนเอามามาเบาฮะที่สกัดจ้าร่างงาวันตาบารีนิมาเอ๋อาบ้าอุโมทัวเนี่ยจะอารมณ์เปลี่ยนไปทับเช่นนี่อารมณ์ตีบีปอนอตีบีมาเบ้แต่สูชาเรนน้ำยาตีด้วยงาเรกเซมก้ามาอูเนี่ยไม่รู้ขันซานี่ยังไม่สุราเลยงานอะไรบารีใช่ป่ะสิรอตีบีเอ๋ ในนั้นยาตีประมาณทาร์เรชเช่นยาดาดิอาเนตสัตยาวงาลิซาบารีในตู้ยุ่ยเช็คเองนะมาในยาตสัตยาวลิซาเนียมาเวลีอะคุรอแกมาเก้าเกเรในนนยาวด้วยเซมาเก้าอย่างเลยเปล่าพามาเป็นไหนนอบาวมึงว่าในรถตีรีเอแกซีเมียได้ไม่พอไงนี่อยู่ตั้งไม่เสียชีดีเลยพามาเลยที่เกี่ยวเนี่ยไงเนี่ยพัฒนาอุตสาหะทวิเมตสัตยาวสาวที่ยามามูนั้นยาติวเช็คเฮียด้วยง่าวคนละปีบ้าเนี่ยง่าวคนละปาร์เอ ในวิเศษสองพี่เขียนมาเลยที่สาธิยาวจะมุ่งทายลุดยาวกูไปรู้อภิเษกย่อมาเลยนิมังเย่ป้าเวพี่เพียบ้าง้าวปัทมานิยามาท้าพี่ดาวไปง้าวยังในมาเจเนบารีในพี่เขียนอะไรอารมณ์ง้าวคนละบารีง้าวคุณลุงนั่นเลยเปียด้วยนิ่งง้าวเจสุดจะมาเรติรุเย่เอ้ยลุงนั่นรู้อาเซียเปียวไรเด้ลูกอามาไม่ตานในเชนเอเช่ที่สาธิยาในเชนเอเช่เอริเชนเอปัตเตอร์เดตุรีมาเอเชียเป้าว่าในยูริวิตาเชจางลีรอเร่ แกจะมาตากับบัวมาแกจะมาเยี่ยสียาได้เนี่ยเป้ไปงวยมือชีวิตสียาได้ไหนไหนออกมาป่ะแต่ชาไม่ชีรวาจีนี่มองอ่ะสอดีรีเลลิโก้สกายเดียวในเดียวน่าเลสวาจีไรจางลีรอเร่ที่นี่ก็สตรีบอลชนิยานในทั้งเรื่องแต่งสายเปิกเกอร์ร้องสายตัวตุริสกายีตาทารีมันนี่ตีลาวงกบากอย่างสุดเลยเซเวนซาเวงูทั้งเรื่องแต่งสายเปิกเกอร์ร้อง นั่นก็มาสวยเนาะบริษัทเรื่องเงินจ้างสิเมื่อสั่งเลี้ยงจ้างยาอยู่ตาสั่งเลี้ยงวิจัยทั้งเลี้ยงปีมาพิเศษด้วยสามเดือนจะช่วยอาบิเช็คเงินจ้าวอุ้งลูกยาใจเนี่ยที่นี่สิจันในนักสไลด์ไปเนาะเช็คเงินปีเดียวจะจีสุดมาเลยใช่